วิทยุ ฟังกั๋นอยู่ตางหอตางเฮือน ตางบ้านตางจองเนาะ กั๋นอยู่ในเวลานี้ เวลานี้ก็เป๋นเวลาดี 2 ทุ่มปายมา 4 นาทีนะ ก็มาฟังรายก๋านสารธรรมยามค่ำคืนเนาะ จื้อรายก๋านเปิ้นจะหื้อหมู่นะ แล้วก็ต๋ามปกติก็ดำเนินรายก๋านโดยอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญเนาะ แต่วันนี้เปิ้นก็มีศาสนกิจตี้บ่สามารถตี้จะมาจัดรายก๋านได้ ก็เลยมอบหมายถวายเวลาหื้อกับต๋นโตแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ได้มาดำเนินรายก๋านแตนเปิ้นไปเนาะ เปื้อบ่หื้อศรัทธาญาติโยมเฮาได้งอมได้เหงากั๋น แล้วก็เป๋นรายก๋านสดๆ มากั๋นโตปิ๊นๆ เนาะ แตนกั๋นไป เฮาอยู่เปิ้นแตนเฮา ถ้าเปิ้นอยู่ก็เฮาแตนเปิ้น อะกะ แตนกั๋นไปแตนกั๋นมาเนาะ ศรัทธาญาติโยมตังหลาย เมื่อกลางวีกลางวันก็ได้ฟังน้ำธรรมกำสอนเนาะ ต๋อนบ่ายนั้นก็ฟังอาจ๋ารย์พระครูสุเมธธรรมเสวีนะ เปิ้นมาออกรายก๋านพร้อมกั๋นตึงต้านพระครูอภิวัฒนวิกรม สถานีนี่ก็แผ่ผายขยายไปกว้างไก๋ เปิ้นก็ฟังกั๋นนักกั๋นหลายเนาะ อาตมาภาพก็เป๋นคนตี้นักค้นคว้าเหมือนกั๋นเนาะ เอ๊ะ เมื่อค่ำนี่จะเอาหยังไปอู้ไปจ๋ากับเปิ้นจ๋าเอี้ย เอาหยังมาน้อมนำเสนอหื้อกับศรัทธาได้ฟังกั๋นนี่นะ เพราะว่าตุ๊ลุงนี่ก็อยู่เก๊าก้างเนาะ ซำเตื้อเปิ้นบ่ได้อยู่ เปิ้นก็มอบหมายถวายเวลาหื้อตุ๊ลุง ความจริงก็มีน้ำธรรมกำสอนหยังนัก แต่ว่าตุ๊ลุงก็เซาะเอาธรรมตุ๊อุ้ยมาเตสน์พ่อง เซาะเอาธรรมกำบรรยายพ่อง ธรรมมรดกธรรมพ่องเอกอะนะ เอามาเสนอแนะ มาอู้มาจ๋าเนาะ บริหารเวลากั๋นไป ก็ 2 วันตี้ผ่านมาก็ปรากฏว่าฝนตกมาเนาะ ศรัทธา จุ่มเน่อเย็นใจ๋ ดับไฟป่าไฟปิดนะ PM ก็มอดไหม้กั๋นไปพ่องละก้าเนาะ ยอบยั้งดับกั๋นไปพ่อง ก็แล้วว่าฝนตกมานี่มันจุ่มเย็นนะ ศรัทธา เย็นฝนนี่มันแจ่มฮ้ายมันดีนะ แหมมื้อน่ะ 2 วัน 3 วัน ปะโถ เบหญ้าจะหามดินมาเน่อ เบหญ้านะ คือมันเป๋นเมล็ดพันธุ์ไม้หยังต่างๆ เนี่ย มันจะออก จะงอกเงยมา แล้วลุนี้ไปมันอาจจะแล้งเหียกำนะ ศรัทธาเนาะ ดินฟ้าอากาศ โอ้ เป๋นดีอินดูเปิ้นตี้เปิ้นโดนวาตภัยหลายตี้หลายตาง เปิ้นมาออกโทรทัศน์กั๋น บ่ว่าจะเป๋นตังตากปู้นก็ดี สุโขทัย โอ้ สุโขทัยนี่ก็หลายเป๋นร้อยหลังคากั๋นเนาะ เปิ้นไห้กั๋นโซะๆ เป๋นดีอินดูเน่อ ศรัทธาญาติโยม ตกต๋าเปิ้นต๋าโตแต๊ หลังคานี่เวิ่งไปเป๋นหลังเป๋นหลังนะ แล้วก็ตังโคราชปู้นแหมนะ ตี้เปิ้นโดนกั๋นเนี่ย ก็นี่ก็เป๋นวาตภัย ภัยธรรมชาติเนาะ บ้านเฮาเมืองเฮานี่ยังดี ศรัทธา บ้านเปิ้นเมืองเปิ้นนี่เหลือเฮากั๋นนะ แล้วก็ตังใดเนี่ย วันนั้นหันว่าฟ้าแพะฟ้าผ่า แม้แต่งัวควายก็ฟ้าผ่าว่าดู โอ้ เป๋นดีอินดู งัวควายมาอยู่ก๋างเล็งก๋างเป๋ง ก็ยังโดนฟ้าแพะฟ้าผ่า อันนี้ก็เป๋นภัยธรรมชาติเนาะ บ้านเฮาเมืองเฮายังดีนะ ไปผ่อเปิ้นถ่ายไปตางอินโดนีเซียปู้นนะ ศรัทธา ฝนตกน้ำหลากน้ำนองท่วมต๋ายกั๋นเป๋นร้อยนะ บ้านเปิ้นเมืองเปิ้นน่ะ คนเปิ้นหลายอะนะ เฮามากึ๊ดผ่อตี้ค่ายหลบภัยเนาะ ตี้ตังตะเข็บชายแดนเนี่ย เป๋นดีอินดูเปิ้นหนีต๋ายกั๋นมา ศรัทธาเอ้ย อยู่ต๋ามห้วยต๋ามฮ่องต๋ามฮู อยู่ต๋ามเถิมดอยกั๋นน่ะ เป๋นละเด็กละอ่อนนะ หอบผ้าเป๋นพะรุงพะรังหนีต๋าย ก็เป๋นดีอินดู บ้านเฮาเมืองเฮายังดี หลวงเอ๋ย แจ้งมาก็ได้ฟังธรรมกั๋นแล้ว ค่ำมาก็ได้ฟังธรรมกั๋นเนี่ยเนาะ มันโมนอกโมนใจ๋ หลวงเอ๋ยเนาะ ฟังกั๋นไปเต๊อะ ก่อนอื่นนั้นก็ตุ๊ลุงก็ขอขอบคุณไปตัง สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลา 20 นาฬิกาถึง 22 นาฬิกา คือตั้งแต่ 2 ทุ่มถึง 4 ทุ่มเนาะ 2 ชั่วโมงดังต่อไปนี้นะ ก็ขอบคุณสถานีวิทยุดอยหมอกเรดิโอ อำเภอเวียงป่าเป้าเนาะ เจียงฮายปู้นเน่อ อันนี้นะ FM 103.50 เมกะเฮิรตซ์ ก็ขอขอบคุณเน่อ เจ้าของสถานี แล้วก็สถานีตี้สอง สถานีเมืองพาน สถานีวิทยุเมืองพานเรดิโอ อำเภอพาน จังหวัดเจียงฮายเนาะ FM 99.25 เมกะเฮิรตซ์นะ ซึ่งก็ตั้งอยู่ปู๊นอำเภอพานปู้นเน่อ สถานีตี้สาม สถานีวิทยุคนรักพะเยา นี่ พะเยารอเธอ เพลงเปิ้นม่วน นี่คนรักพะเยาจากอำเภอเมือง จังหวัดพะเยา FM 106.75 เมกะเฮิรตซ์ สถานีตี้สี่ก็สถานีวิทยุเมืองปานเรดิโอ ตั้งอยู่ตี้อำเภอเมืองปาน จังหวัดลำปาง FM 106.00 เมกะเฮิรตซ์ สถานีตี้ห้า สถานีวิทยุสตราเรดิโอนะ อำเภอเมือง จังหวัดลำปางเน่อ FM 101.25 เมกะเฮิรตซ์เน่อ สถานีตี้หก สถานีวิทยุบ้านแป้นเรดิโอ โอ้ บ้านแป้นนี่ก็มีเน่อ เน่อ ศรัทธาเน่อ บ้านแป้นเรดิโอ อำเภอเมือง จังหวัดละปูน FM 96.25 เมกะเฮิรตซ์เน่อ ขอบคุณเน่อ ปี้น้องตางบ้านแป้น ก็ฟังกั๋นนะ แผ่ไปเถิงแถวอำเภอเมืองละปูนปู้นน่ะนี่นะ คลื่นเปิ้นไปไก๋เหมือนกั๋นน่ะ สถานีตี้เจ็ด สถานีวิทยุคนชุมชน สถานีวิทยุคนเมืองน่านนะ คนเมืองน่าน ก็ตั้งอยู่อำเภอภูเพียง จังหวัดน่าน FM 104.50 เมกะเฮิรตซ์เน่อ สถานีตี้แปด สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์เน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สถานีตี้เก้า สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเนาะ สถานีวิทยุอันตี้ 10 เนาะ คลื่นตี้ 10 ก็สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน FM 91.50 เมกะเฮิรตซ์เน่อ สถานีตี้ 11 สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย FM 94 เมกะเฮิรตซ์ อันนี้เฉพาะวันพุธอี้นะเนาะ สถานีตี้ 12 สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ FM 90.52 เน่อ เมกะเฮิรตซ์ แล้วก็สถานีวิทยุสันโค้งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย FM 90.25 เมกะเฮิรตซ์เน่อ สถานีตี้ 14 อันนี้สถานีวิทยุบ้านท่าเรดิโอ บ้านตาปู้นเน่อ อำเภอไชยปราการปู้นนะ FM 91.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุชุมชนคนเมืองลี้ โอ้ ปี้น้องเมืองลี้ฟังเน่อ อำเภอลี้ FM 103.75 เมกะเฮิรตซ์เน่อ สถานีตี้ 15 สถานีวิทยุวัดฝายหินนี่ FM 104.50 อันนี้เปิ้นก็ฮับเฉพาะวันปุธต้นเดือนเนาะ สถานีตี้ 17 ก็สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ สถานีตี้ 18 นะ สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ ราเรดิโอเน็ตเวิร์ก FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง สถานีสุดท้าย สถานีตี้ 19 สถานีวิทยุราเรดิโอเน็ตเวิร์ก FM 99.50 เมกะเฮิรตซ์เน่อ วิทยาลัยเท เทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปางเน่อ ขอบคุณคุณโยมอนุพงษ์ ตาจินะตวยเน่อ ดู โอ้ย ศรัทธาญาติโยม ตึง 19 สถานีอะ ดู อันนี้มันจะว่าได้เจ้าได้จ้างหยังสักอย่าง เปิ้นมีความประสงค์ตี้ว่าใค่เอาธรรมะไปหื้อกับศรัทธาญาติโยมได้ฟัง ก็ขอสถานีกู้ช่องกู้คืนเนี่ย เจริญรุ่งเรืองวัฒนาถาวรยิ่งๆ ขึ้นไปเน่อ เจ้าของสถานีก็ขอหื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุง ได้บุญได้กุศลตวยกั๋นเน่อ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็บางคนก็บ่เกยได้ยินนะ นี่ตุ๊เจ้าตี้ไหนนี่ว่าอู้ยองกั๋นเนี่ย อันนี้ละ ปิ๊นอันภาคภาษายองเน่อ ศรัทธาได้ฟังกั๋น เกยได้ฟัง ยองนี่คล้ายๆ กับลื้อ เอ้ยเนาะ ลื้อกับยองนี่คล้ายๆ กั๋นนะ แต่ว่าตุ๊ลุงพยายามจะบ่อู้โวยนะ ก่อยอู้ไป อันเนาะ ศรัทธาเนาะ กั๋นใผฟังเดี๋ยวบ่เข้าใจ๋ก็ถามมาเนาะ อย่างว่าแล่นเนี่ยนะ แล่นนี่แปลว่าหยัง แล่นแปลว่าหก แปลว่าวิ่งเนี่ย มันแตนบ่ได้ มันแตนบ่ได้นะ บ่ตันอะ บ่ตัน บ่ไม้พุทราอะ อันนั้นวันนี้ก็ตุ๊ลุงก็มาตกมาแตนเปิ้นเน่อ ศรัทธาญาติโยมตังหลาย พยายามประคับประคองเวลา อู้จ๋าปราศรัยกั๋นไป ต้ายรายก๋านตุ๊ลุงก็จะเปิดสาย หื้อปี้น้องศรัทธาเนาะ โลมอู้โลมเอยกั๋นเนี่ย มีหยังก็อู้เอยกั๋นไปเนาะ ขอบคุณกั๋นไปหลายเน่อ เจ็ดแปดจังหวัดเน่อ ตางภาคเหนือเฮานี่นะ ฟังกั๋นไป เอา ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็เอาอันนี้มาว่าหื้อกำก่อนเนาะ หลังจากว่าฝนตกมา จุ่มเน่อยินใจ๋ ศรัทธาญาติโยมตังหลาย ยินฝนนี่มันแจ่มฮ้ายมันดีนะ ยินฝนเนี่ย กั๋นว่าฝนตกเนี่ย เบ้หญ้าหยังก็ออกหมดนะ มันยินอกยินใจ๋ ยินฝน แล้วก็เย็นญาติ เย็นญาตินี่ก็คือว่าญาติปี้น้องเฮาบ่ละบ่ลืมกั๋น ขึ้นสู่ลุงหา เวลากิ๋นตานหยังก็ไปหากั๋น เจ็บปิ๋นยินอุ่นก้า ลุ่มหายต๋ายจากก็บ่ละบ่ลืมกั๋น เรียกว่าเย็นญาติ เย็นใจ๋ก็ใจ๋เย็นๆ ไว้เนาะ ศรัทธาเนาะ ก็ใจ๋เย็นๆ ไว้ เอาบทความนี่มาอู้มาเอยกั๋นก่อนเนาะ ก็เดี๋ยวจะมีนิทานสักต๋อนสองต๋อนเน่อลุงเน่อ ก่อยฟังไปเต๊อะเนาะ ฟังไปก็หลับไป ไปไปว่ามันสังเหินเฮาอะ คนเขียนก็เก่งนักเน่อ เข้าใจ๋ปรัชญาจีวิตถ่องแท้ เพราะว่าเป๋นเรื่องจริงนะ ศรัทธา ตี้จะอู้ไปนี่นะ เป๋นเรื่องจริงตี้เกิดขึ้น และก็จะได้เป๋นอุทาหรณ์หื้อเฮาได้ฮับฮู้ฮับซาบไว้ว่า มันก็น่าตี้ บ่น่าจะเสียหาย ลองฟังบ่เน่อโยมเน่อ มันเป๋นข้อ เป๋นข้อนะ คนเฮานี่มันมีหลายระดับเน่อ ศรัทธาเน่อ หันว่าหันกั๋นอยู่หลาดๆ นี่นะ บางคนฮู้จักกั๋นแต๊ ข้อตี้นึ่งนี่แปลว่า บางคนนี่ฮู้จักกั๋นได้ แต่ว่าคบหากั๋นบ่ได้ นี่ แต่คบบ่ได้ ฮู้จักกั๋นก็จริงอะ แต่เฮาจะมาคบหาสมาคมกับเปิ้นบ่ได้ เหีย นะ ข้อตี้สองเหรอ ข้อตี้สองเปิ้นว่าบางคนอู้คุยกั๋นได้ อู้จ๋าปราศรัยกั๋นได้ แต่ว่าเป๋นตี้ปรึกษาบ่ได้นะหมอ เหีย ศรัทธาญาติโยม เป๋นตี้ปรึกษาหารือบ่ได้ นี่ แต่ก็ซ้ำเติมนะ ปวดอู้ สีปิ๋นถามไว้ ตี้ว่าเป๋นตี้ปรึกษาเนี่ย หื้อคำปรึกษาหยังก็บ่ได้นะเนาะ เวลาคับขันมาเนี่ย เฮาต้องจ้วยกั๋น ข้อตี้สามหลวง ข้อตี้สามนี่ บางคนนี่ คุยเอาสนุกสนานได้ แต่ว่าเอาสาระบ่ได้ มันเป๋นอย่างนั้นหรอกนะ และแต่ว่าข้อตี้สี่นี่ บางคนแอ่วตวยกั๋นได้นะ แอ่วตวยกั๋นได้ ปึงปาอาศัยกั๋นได้ แต่ว่าแอ่วตวยกั๋นได้ แต่ว่าปึงปาอาศัยกั๋นบ่ได้ นี่ เป๋นเปิ้นกิ๋นน่ะ แต่ว่าบ่ใจ้เปิ้นแต๊ มีหั้นหลาย ศรัทธาญาติโยมตังหลาย ไอ้หมอนั้นมันก็แสดงตั๋วว่าเป๋นหัวโจก เป๋นหัวหน้าเปิ้นเนี่ยก่ะเนาะ มีสตางค์หน่อยก็เล้งลูกน้องเจ้าหมู่เจ้าฝูงไว้ก่ะ ก๋างงานนี่ แต่ทีนี้เปิ้นมันเขม่นกั๋นก่ะเนาะ ยกพวกจะเอากั๋นแล้วนี่เนาะ ไอ้หัวหน้ามันก็แต่งเอามือสองข้างเนี่ย เอาหมู่เฮา ลุย ไป ป๋นว่ามันหกไปคนเดียว เหลียวผ่อตังหลัง ใผบ่ตวยสักคนน่ะ ปุโตเปิ้นลิ้นนี่จ๋นหัวโหนม บ่จ้วยกั๋นแต๊นะ แต่งอย่างในหนังเนาะ เอาหมู่เฮาลุย เป๋นว่าหกไปตังหน้าคนเดียว ปอมว่าเจ้าหมู่หกตวยนี่ เปิ้นลิ้นนี่จ๋นหัวโหนม มันจ้วยกั๋นแต๊ เนี่ย ข้อตี้ห้าไปเลยนะโลมเนาะ เดี๋ยวเล่านิทานอยู่นะ บางคนนี่เป๋นเปิ้นกิ๋นได้ แต่ว่าเป๋นเปิ้นแต๊บ่ได้นะ เนี่ย อย่างอี้ก่ะนะ เจ้านะก่ะ เอาหมู่เฮาลุย ใผบ่ตวยสักคนน่ะ เออ โอ้ เล่งเหล้าเสียเหล้าเอ้ย ลุย เนี่ย พำลุยตวยสักกำนี่ โอ้ อันนี้เป๋นเปิ้นกิ๋นได้นี่ บ่ใจ้เปิ้นแต๊สักกำ ข้อตี้หกนะโลมเนาะ ข้อตี้หกนี่ บางคนฝากดูแลบ้านได้ แต่ว่าฝากผีฝากไข้ตวยบ่ได้แถมเหมาะ นี่ มันเป๋นอย่างอั้นนะเหมาะ ฝากผีฝากไข้ตวยบ่ได้แถมเหมาะ ปึงปาอาศัยบ่ใค่ได้เนาะ ข้อตี้เจ็ดลอ บางคนหื้อข้าวหื้อของได้ แต่ว่าหื้อใจ๋บ่ได้เนาะ หื้อใจ๋บ่ได้ ข้อตี้แปดลอ มันมีหลายเหมือนกั๋นนะ ข้อตี้แปดนี่เปิ้นก็บอกว่า บางคนนี่เป๋นลูกน้องเปิ้นได้ แต่ว่าเอามาเป๋นหัวหน้าเปิ้นบ่ได้แถมเหมาะ มันเป๋นได้ มันเป๋นลูกน้องอะเนาะ แต่ว่ามันคนเฮานี่ต้องพัฒนาเนาะ ไต่เต้ามาก็เป๋นต๊ายรถเนาะ ต๊ายรถมัน ก่อนอื่นเนี่ยมันจะขับรถได้ต้องเป๋นต๊ายรถก่อน เป๋นต๊ายรถมาก่อน เหมือนกับป้อหลวงบางคนนะ เปิ้นเป๋นผู้จ้วยมาก่อนดู ผู้จ้วยไต่เต้ามาก็เป๋นป้อหลวงอะเนาะ ป้อหลวงนั้นเปิ้นปลดเกษียณไปแล้ว เอาสมัคร เปิ้นก็ได้เป๋นป้อหลวงต่ออะ มันเป๋นอย่างอั้นดู บางทีก็เป๋นกำนันต่อนะแม่นะ แล้วก็บาง ข้อตี้เก้า บางคนเป๋นหัวหน้าได้ แต่ว่าเป๋นผู้นำบ่ได้แถมเหมาะ ข้อตี้ 10 บางคนนี่เป๋นคู่ควงกั๋นได้ แต่ว่าเป๋นคู่ชีวิตบ่ได้แถมเหมาะ เออ มันมีหลากหลายนะโลมเนาะ ก็ได้จบละ ข้อตี้ 11 โลม บางคนนี่เป๋นป้อจายได้ แต่ว่าเป๋นแม่ญิงบ่ได้ โอ้ ป้อจายเยียะบ่ได้ สุมาเนาะ เป๋นป้อจายมาเป๋นแม่ญิงเหรอ ข้อตี้ 11 นี่ มันโกเปิ้นลูกอู่ก้าตุ๊ลุงอะ บางคนเป๋นป้อจายได้ แต่ว่าเป๋นสุภาพบุรุษไม่ได้ นี่ ข้อตี้ 12 โลม บางคนเป๋นกู้นอนได้ แต่ว่าเป๋นแม่ของลูกบ่ได้ ข้อตี้ 13 ก็เหมือนกั๋น บางคนเป๋นสามีได้ แต่ว่าเป๋นป้อของลูกบ่ได้ นี่ ข้อตี้ 14 บางคนอู้ได้นะ อู้ได้ไปเปิง แต่ว่าทำบ่ได้ ข้อตี้ 15 เหรอ ข้อตี้ 15 บางคนทำสำเร็จได้ แต่สอนบ่ได้แถมเหมาะ นี่ ฮู้ได้เฉพาะตนนะเนาะ ข้อตี้ 16 โลมเนาะ บางคนสอนเปิ้นได้ แต่ว่าบ่เกยทำสำเร็จได้เลย นี่ ข้อตี้ 17 บางคนกึ๊ดได้ แต่ว่าทำต๋ามตี้กึ๊ดบ่ได้แถมเหมาะ ข้อตี้ 18 บางคนทำต๋ามได้ แต่ว่าคิดเองไม่ได้ นี่ ข้อ 49 สุดท้ายแล้วเนาะโลมเนาะ บางคนนั้นก็ทำบ่ได้ แต่ว่าบางคนนั้นก็ แต่บางคนนั้นทำ เป๋นคนทำ บางคนทำบ่ได้ แต่ว่าบางคนบ่ได้ทำ เออ ได้กั๋นเนาะ อันนี้ก็เป๋นข้อคิดนะ ศรัทธาญาติโยมเล็กๆ น้อยๆ เนาะ และแถมอย่างนึ่งเนาะ ศรัทธาญาติโยม อันนี้เป๋นข้อคิดนะ ระหว่างป้อแม่ลูกเนาะ ศรัทธา ความกตัญญูนะ พระคุณของป้อของแม่ คุณป้อมี 21 คุณแม่มี 12 คุณนำปองกิ๋นอิ่มวันค่ำ เปิ้นว่าละอ่อนอายุ 1 ขวบนี่นะ ศรัทธาญาติโยม เป๋นลูกเต้าเนาะ สุมาเต๊อะ มันขี้เยี่ยวใส่ผ้าใส่กางเก๋ง ป้อแม่นี่หื้ออภัยลูกได้ตลอดเวลา ซักอันผ้าซักโค ซักผ้าอ้อมเนาะ ป้อนข้าวป้อนน้ำ เวลาลูกบ่กิ๋นงอนก็เอามัน เอาตี๋นตังเหีย เอาตี๋นตังมาหน้อยเนาะ เอาตี๋นตังมือแม่น่ะ แล้วก็ลองมาผ่อลอ คนเฒ่าคนแก่อายุ 80 ปี๋นะ สุมาเต๊อะ ขี้เยี่ยวใส่ผ้า ขี้ใส่ผ้า ใส่เตี่ยว ใส่เสื้อ ใส่กางเก๋ง ใส่สิ้นก็ดีนะ กลับถูกลูกตั๋วเองน่ะ ตำหนิติเตียนด่าว่ะ แน่ ด่าว่าว่ะ แน่ เอี้ยนะ ศรัทธา เนี่ย ศรัทธาญาติโยมเปิ้นว่านะ ป้อแม่เนี่ยเป๋นพระเจ้าคินเฮา เวลาว่าเปิ้นเจ็บไข้ได้พยาธิเนี่ย ลูกคนใดนะ ถ้าว่าไปโป๋ไปผ่อไปก่อย โดยบ่ขี้จะหยังสักอย่าง ซักผ้ายีสีผ้าเยี่ยว อุ้มลูกปุกนอน ป้อนข้าวป้อนน้ำเนาะ มือเจ็ดเนื้อเจ็ดโต๋ บีบหื้อเปิ้นนะ เปิ้นว่าลูกคนนั้นนี่บ่ตกจ๋น บ่อับจ๋นกั้นอยากเน่อ ปาระมีธรรมตั๋วนั้นน่ะ มันจะมาคุ้มครองเน่อ ลูกคนนั้นนี่ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ เพราะว่าถือปฏิบัติเตวบุตรเตวดาของต๋นเก่า เรียกว่าพระเจ้าคินเฮาเนาะ ตักบาตรร้อยวัดปันวัด เตาตักข้าวใส่ปากป้อปากแม่ เปิ้นว่าเนาะ ตักไปเต๊อะ ไปตักบาตรร้อยวัดปันวัดนะ บ่เตาตักข้าวใส่ปากป้อปากแม่ แม่ แม่ กิ๋นนะ อ้าปาก อ้า มับ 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 อ้ำ อ้ำ เนี่ยนะ เปิ้นกิ๋น เปิ้นมีก๋ำลังใจ๋ดู เฮาไปโป๋เปิ้นน่ะ เฮาเตมันมานี่ แก้ว กิ๋นข้าวยังไปผ่อมา เสือเฒ่าอะ เปิ้น อี่ป้ออะ ไอ้น่ะ อี่แม่อะ ไอ้เนาะ ได้ก็หาเนี่ย บ่ใจ้แม่หาคนเดียวนุ ไอ้เนาะ โอ้ อันนี้เป๋นค้อนมีเฮ็ดเน่อ ค้อนมีเฮ็ด แต่เวลาคนเฒ่านะมีสัก 300,000 ไอ้นี่มันต้องอู้จะดีอะ โอ้ บ่เป๋นหยังบ่า กิ๋นข้าวไปไหนก็ไปเต๊อะ บ่เป๋นหยัง อี่แม่หาตะผ่อ นี่ ลองก่ะ ลองคนเฒ่าปังกระดังอะ ปวดตัว 300,000 มันจะเบิกแล้ว แล้วก็เด็ก 1 ขวบเนาะ มีป้อแม่เตรียมอาหารไว้หื้อกิ๋นสามมื้อเลย โดยบ่ต้องกังวลหยังสักอย่าง แน่ แต่ว่าป้อแม่เฒ่าแก่แหล่หม่อนมาอายุ 80 ปี๋ กลับกังวลว่า โอ้ ลูกคนไหนพ่องจ๊าเนี่ย ตี้จะมาดูแลเลี้ยงดูป้อแม่พ่องจ๊าเนี่ย มาระแวงสงสัยอี้แถมแล้ว ศรัทธาเอ๋ย มาระแวงสงสัยอี้เหมาะเนาะ ใผก็ต๋ามตี้เลี้ยงป้อเลี้ยงแม่เนี่ย ตึงตกอับกั้นอยากหยังสักอย่างอะ เตวบุตรเตวดาเฮานะ พระคุณของป้อของแม่ บางคนด่าป้อด่าแม่มอกน้องนี่ก็มีนะ ศรัทธาจะไปเยะเน่อ แม่หลวงเน่อ เฮ้ย แม่หลวงไปว่าหยังลูกเหมือนกั๋นเนาะ เขาใจ้ฟังนี่แม่ก็คนเฒ่า แต่พ่องนี่ลืมป้อลืมแม่ ด่าป้อตี๋แม่ มันมีมาหมดนะ พ่องก็ฆ่าป้อฆ่าแม่ ปุตโตอนันตริยกรรมเน่อหลวงเน่อ เปิ้นตึงว่าขาวหำ เปิ้นว่าเลี้ยงใหญ่มาแล้ว เต้าฮงเต้ากา มาตอดตุมลา ขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อคอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุก อุ้มหอบเจ้านงไว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า นี่ แม่จักจามไอกลัวนายลูกเต้าสะดุ้งตื่นเมื่อเวลาตื่นพัก ผ้าขี้เยี่ยวนายอี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้วมะม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวสัวกล้า ยามเมื่อปามาณอี่แม่ก็ก้องหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นกุณเมื่อยามแก่เฒ่าปู้นดู แม่หวังเป๋นบุญเป๋นกุณยามเมื่อแม่เฒ่าสะแลแก่สะลาปู้นลูเนาะ เอี้ยนะ 80 ปี๋อะโยมนะ เออ 80 ปี๋อะดู โอ้ ลูกคนใดพ่องจ๊า ตี้จะมาดูแลเลี้ยงป้อเลี้ยงแม่ยามเมื่อเฒ่าเมื่อแก่ พังพ่องก็เก่งกั๋นนี่ เก่งกั๋นเนี่ย กั๋นไปหาป้อหาแม่ เวลาเปิ้นเจ็บปิ้นยินอุ่นก็กั๋วได้เอาไปส่งโฮงยา แน่ มันเป๋นอย่างอี้โด มันมีมานะศรัทธา มันมีมาโล ก็ยาพารามีหน่อย ยามันกิ๋น ก็ยาพารามันอ่อนนะเนาะ เออ และเด็กเจริญเติบโตมาได้อย่างไร คนแก่ก็ทรุดโทรมเลยไปนะ ลูกเต้าเหล่าหลานเหลนใหญ่ตะ ใหญ่หน้ากาบ้านมาเนี่ย ป้อแม่ก็ร่างกายก็ทรุดโทรมลงไปนะโลมเน่อ สภาพก็ไปต๋ามนั้น ตันก็หลงก็ลืมไปนะ ตันก็บ่ได้หลงได้ลืมได้ เพียงแค่หื้อทันกลับไปสู่ เออ เปิ้นว่า เฒ่ามาแต๊ๆ เนี่ย เปิ้นกลับไปเป๋นทารกแหมกำนึ่งว่า เป๋นละอ่อนแหมกำ มันมีแต๊นะศรัทธา คนเฒ่าก่อนเนี่ย มันตึงมีโล ฮาก็กึ๊ดอยากแต๊เน่อ อันนี้ก็ตี้เปิ้นว่าอัลไซเมอร์ อัลไซเมอร์น่ะเนาะ เป๋นละอ่อนไปกำนึ่งกั๋นนะ เนี่ยเปิ้นว่าหื้อลูกหลานได้จังไอ้กำ เนี่ยเปิ้นว่าเล้งคนเฒ่าเฝ้าหม้อนรก ถ้าจะเป๋นอั้นจะสุมาเน่อ ตังเตอนะเป๋นอั้นได้ดอก เป๋นละอ่อนไปกำ ลิ้นละก๊อกละโกกไปนี่ อายุเฒ่าแก่แหล่หม่อนมานะ หากว่าต้านลืมเรื่องราวในอดีต ลืมว่า เออ ก่ำลังได้กิ๋นข้าวก็ดี ลืมอุ้มหยังออกไปก็ดี ก็ขอหื้อลูกตังหลายจุ่งอดทนเอาเน่อ อี้นะ จุ่งอดทนเอา มันก็อย่างอี้เนาะ หำหน่อยเฒ่ามาเฮาก็จะเป๋นอย่างอั้นหมดจ๋า แล้วก็จุ่งเอาใจ๋ใส่ดูแลป้อแม่ เพราะว่ามันเป๋นไปต๋ามวัฏจักรวงเวียนชีวิต อีกข้างนึ่งเนี่ย เปิ้นจะวนมาเป๋นละอ่อนในกำน่ะ อันนี้คือความยุติธรรมของเบื้องบน ตี้เปิ้นหื้อโอกาสลูกๆ เน่อ หื้อโอกาสลูกๆ หื้อโอกาสลูกๆ ได้มีโอกาสทดแทนพระคุณของป้อแม่นะ คุณลูกๆ คงควรจะดีใจ๋เน่อ เหมือนตี้ว่าป้อแม่ดีใจ๋ตี้เปิ้นได้เลี้ยงลูกมาเนี่ยเนาะ เลี้ยงลูกเลี้ยงเต้าใหญ่หน้ากาบ้าน เออ บางคนนั่นน่ะ ศรัทธาญาติโยมตังหลายเอ้ย ไปปิ๊นลูกจ้างเปิ้นเข้าหน้าเข้าใน ไปกิ๋นแขกแต่งงานไปตี้อื่นตี้ไก๋ เลยบ่ได้มาหาป้อหาแม่ สำปอง 2 ปี๋ 3 ปี๋ มาหาป้อหาแม่ตวยก็มีนะ สำปองมาก็บ่ใจ้มาบ่ได้ มาใจ๊ผ่อนะ ป้อแม่มีสมบัติโอ้ แบ่งอะก้า เนี่ย อย่าหื้อยังแบ่งเดี๋ยว เวลาต๋ายไปเนี่ยมันยากนะ เนี่ย ก็แบ่งหื้อเขาแล้ว ปะโถ ถอดเขี้ยวถอดงาหรอ โอ้ เออ เขาเอาไปเข้า ธ.ก.ส. สุมาเนี่ย จุ่งผ่อก้อยดูแลป้อแม่ดีๆ เน่อ ลูกๆ ตังหลายว่าควรจะดีใจ๋เน่อ ตี้จะได้เลี้ยงป้อเลี้ยงแม่นะ เนาะ พระเจ้าคินเฮานะ มีพระเจ้าไหนปอนตี้ไหน ปอนเจ้าคุณก็ต๋าม พระครูก็ต๋าม ครูบาก็ต๋าม มันตึงบ่เต้าปอนป้อปอนแม่เน่อ โอ้ย นางเอ๋ย มึงก็ใจ๋ใส่แม่ดีแต๊เนาะ ซักผ้ายีสีผ้าเยียว ไอ้แม่ก็ขอหื้อมึงก๋านกุ้งรุ่งเรืองเจริญไปตังหน้าเน่อ อย่า โธ่ ก๋านเปิ้นว่าอี้น่ะ ไหว้เอาเวยๆ เน่อ โธ่ ไหว้เอาเวยๆ ลูกคนนั้นนี่แต่เจริญก้าวหน้าแต๊ๆ นะ อันนี้อู้เถิงว่าความบุพการี ความฮู้บุญฮู้คุณของป้อของแม่นะ อันนี้ในบทความในปี้น้องตางดงนิมิตส่งมานะ ขอบคุณเน่อ เอาละเน่อ ต่อไปตุ๊ลุงจะเล่านิทานแล้ว เดี๋ยว เซาะหามิวสิกก่อน เซาะหามิวสิกก่อน มีก่อน มีก่อน เดี๋ยวก่อนเน่อ มิวสิกมีหรือเปล่า จะเล่าสักสองเรื่องนะลุงนะ เดี๋ยว มิวสิกมาเลย มิวสิกมีหรือเปล่า จะเล่านิทานนะลุงเน่อ ฟังเน่อ มิวสิกมาละ เอาแล้ว เอาแล้ว มิวสิกจบไปละเนาะ ถ้าได้เล่านิทานกั๋นเน่อลุงเน่อ นิทานของป้อครูชัย อาจารย์ชัย ทองขัน หนองผาขาว แล้วก็มีหลายเรื่องอยู่ คราวแล้วนี่ก็เอาปลาดุกปราบยักษ์มาแล้วนี่ เล่าไปละ อันนี้นิทานก้อมเน่อ นกยูงขี้บ่นว่ะ นกยูงนี่ 0 นกยูง 0 นกยูง 601 601 005 ว.2 อันนี้อันศูนย์นกยูงเน่อ ซีบีดอยหลังถ้ำ อันนี้นกยูงแต๊นะ ศรัทธาญาติโยมตังหลายนะ มีเรื่องเล่าหื้อฟังว่า ในกาลครั้งนึ่งนะ เมินนานมาแล้วเน่อ ยังมีนกยูงตั๋วนึ่ง ไปได้ประท้วงเน่อ บ่ใจ้ประท้วงอะ ตัดพ้อต่อว่าหื้อแก่เตวดา อย่างความตี้ว่าน้อยอกหมองใจ๋นะ ว่าข้าแด่เตวดา เตวดาเป๋นเจ้า เหตุใด เหตุใดเสียงฮ้องของ ข้าจึงบ่ไพเราะ จึงบ่โมนบ่งามเหมือนกับนกแก้วนกขุนทอง หมู่นั้นเปิ้นยังปากได้อี้นะ เนี่ย นกยูงมันมาตัดพ้อต่อว่าอี้นะ ไปถามเตวดา เสียงของเปิ้นนี่มาโมนล้ำเหลือนะ โมนแต๊ๆ แต่เสียงของข้าอยู่ว่าโมนนี่นะ นกยูงมันไปถามเตวดา นกขุนทอง นกแก้ว นกหยังเหล่านั้นเนี่ย เปิ้นมีเสียงไพเราะก็จริงอยู่ แต่ เนี่ย เตวดาเปิ้นบอกนะ แต่เจ้าก็มีขนตี้งามสวยงามใจ้กา นะ อยากจะหื้อ เจ้าก็มีขนตี้สวยงาม นะ ตี้จะหาผู้ใดตี้จะมาเสมอเหมือนบ่ได้ มันใจ้กา เอ้ยเนาะ ก็ขนมันงามอะเนาะ ศรัทธาเนาะ เตวดาก็จี้แจ๋งเนาะ จี้แจ๋งหื้อนกยูงได้ฮู้ แต่ข้าก็บ่ปอใจ๋เต๊อะเน่อ อย่างใดก็ต๋ามเต๊อะ ข้าก็ตึงบ่ปอใจ๋ ในเมื่อมีขนตี้สวยงาม แต่กลับมีเสียงฮ้องตี้บ่ไพเราะ บ่น่าฟัง นี่ นกยูงก็ถามต่อนะ เตวดาเมื่อฟังเช่นนั้นแล้วก็อธิบายว่า สัตว์ทุกชนิดนี่นะ ก็แตกต่างกั๋นไป ข้อดีข้อฮ้าย มันบ่เหมือนกั๋น รูปร่างลักษณะก็ดี มันก็แตกต่างกั๋นไปนะ ส่วนว่าเจ้ามีขนตี้สวยงามนะ ใผหันก็ชื่นชม บอก โอ้ เวลาเจ้าเนี่ยแผ่ เปิ้นว่าหยังก็แผ่พังพานก็หยังก็ แผ่แม่เบี้ย โอ้ บ่ใจ้ นั้นงูนี่ แผ่มัน นกยูงนี่มันเอาหางมันนี่นะ มันลำแพนนี่ก็หาได้ นกยูงลำแพนอะ ตั๋วงามเลยเน่อ ปุโต เฮาผ่อตังหลังนี่มันโหมันเน่อ ขนนกยูง ขนนกยูงนี่ก็บ่ใจ้บ่ฮ้ายบ่ดีนะ เป๋นของใจ๊ของสูงเกินเน่อ เวลาว่าเปิ้นนั้นโบสถ์พระเจ้า แกะแปะกั๋นเนี่ย เร่ง เปิ้นก่ำลังย่างกั๋นเนาะ ปะโต้ จาวบ้านเปิ้นย่างไว้หลายแขวกั๋นเนาะ ย่างจิ๊นแปะกั๋นอยู่ นึ่งก็มี ย่างก็มี ปะโต้ หอมซอดซอดนี่เนาะ มันก็จึงโผล่ลงมาเนาะ มันก็จึงโผล่ลงมา โผล่ลงมา สูบเอาแปะตี้มันเป๋นไม้หีบนะ มันปิ้งไว้หั้นละเนาะ สูบเอาไป เอาไม้หีบแปะขึ้นไป แล้วก็ปรากฏว่า ขึ้นไปฮังมัน เผอิญ บังเอิญ ไฟมันติดไปอะ ศรัทธา มันเอาหีบไปอะ ไฟมันติดไป ปรากฏว่ามันไปไหม้ฮังมันก่ะ เปลวไฟก็ไปลุกลามไปเถิงฮังมัน ลูกน้อยก็ต๋าย ตั๋วมันก็ต๋าย เสร็จเดซะโมเร เออ ต๋ายตึงยกฮังเลย ดู เนี่ยเปิ้นว่าอัตตาหิอัตตโนนะ เออ บ่ใจ้ กัมมุนาวัตตติโลโกเนาะ แหมอย่างนึ่ง ทุกขโท ทุกขโท ทุกขฐานังเนี่ย ให้ทุกข์แก่ท่าน ทุกข์นั้นก็มาถึงตัว หรือว่าบาลีตุ๊ลุงว่าเฮ้อ ทุกขท่าน ทุกขหัว ทุกขหัวโน เรื่องนี้เปิ้นสอนหื้อฮู้ว่าเน่อ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว จบลงไป ศรัทธาญาติโยมตังหลายเอ๋ยเนาะ อันนี้เปิ้นมาหลายเตื้อนะ มีหยังวิทยุตุ๊ลุงดังอะ จะหื้อ ฮัลโหล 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 ฮะ ฮัลโหล มันหยังบ่ดัง เออ สถานีเมืองฝางเนี่ย เอ๊ะ บ่ฮู้เน่อฮะ เมืองฝางนะ ตุ๊ตี้ตุ๊ลุงเล่านิทานเถิงอะหยังนกยูงน่ะ ดับไปจะหลายนาทีแล้ว เดี๋ยวก็บ่ออกเตื้อ เออ บ่ฮู้เน่อ ต้องโทรไปหาตุ๊ปี้เลินมาก่อนเนาะ โอ้ มากั๋นจัดหลายสายเหรอ เปิ้นโทรกั๋นมาเนี่ย เปิ้นว่า ฮะ เจริญปอน เจ้า มันดับไปไหนเฮ เออ ตุ๊ลุงก็กั้นอู้จัดดี เปิ้นว่ามันดังไหมอะ เออ ทางนี้ไหนก็ได้นี่ เออ ไหลหาเนี่ย ดังไหนก็ฟังหั้นน่ะเน่อ ตุ๊ลุงก็มีก้าอู้อย่างเดียวอะ แต่ตังนอกก็ดักเฮ้ย เออ แต่ก้าตังนอกก็บ่ได้ยินอบๆ หรอ เออ ตังนอกก็ดัก เออ เอาละ ดังสักสถานีว่าหั้น หังตุ๊ลุงก็ดีนี่เนี่ย เออ ปกติเต๊อะ สายเข้ามาโละๆ ใจ๋อ่อนเหมือนกั๋นเน่อ อู้ไปจัดหลายนี่ เปิ้นว่าเปิ้นบ่ได้ยินกั๋นว่าหั้น เจริญปอน เจ้า ฮะ เจ้า ตุ๊ลุง พระอาจ๋ารย์บอกว่าเป๋นก้าอินเทอร์เน็ต อินเทอร์เน็ตของตุ๊ลุงอะ เออ อันนั้นบ่ เจ้า มันดับตั้งแต่นกยูงลำแพนแล้ว เออ หวังตุ๊ลุงก็ดีนี่เนี่ย มันก็ดีนะ มันบ่ดังอะ เออ คนเดียวอะกะ ก็เดียวว่า นึกว่าอันของ 104 เนาะ ก็โทรไปหาพระอาจ๋ารย์ พระอาจ๋ารย์บอกว่าให้โทรมาหาตุ๊ลุงอะ เออ ก็เดี๋ยวตุ๊ลุงจะปิดแล้วก็เปิดหื้อใหม่บ่เนาะ เจ้า เออ เพราะว่าก็เจ้า เจ้า เสียระบบหมดดู เดี๋ยวก่อนเด้อ ปิดแล้วก็เปิดใหม่มาก่อนเด้อ เนาะ ก็โทรไปหาพระอาจ๋ารย์ พระอาจ๋ารย์บอกว่าให้โทรมาหาตุ๊ลุงอะ เออ ก็เดี๋ยวตุ๊ลุงจะ เนาะ เจ้า เออ เพราะว่าก็เจ้า เจ้า เสียระบบหมดดู เดี๋ยวก่อนเด้อ ปิดแล้วก็เปิดใหม่มาก่อนเด้อ กั้นใจ๋อู้ อันนี้ได้ก็ได้ เออ นั่นกะ เออ เปิ้นว่า นั่นกะ ตางเมืองฝางก็โทรมาเนี่ย แต่ตางแม่ริมก็โทรมา เออ ดักบ่น่ะนะ นั่นตุ๊ลุงก็เหมือนกูเตือนน่ะนี่น่ะ มันได้ยินเด้อเนาะ ฮัลโหล ฮัลโหล เออ ตุ๊ลุงมันได้ยังบ่ออก ยังมันดับไปอ่ะ ก็นั่นกะ มันดักอ่ะ เปิ้นโทรเข้ามาโลดๆ เนี่ย ไม่หรอก มันดับแต่ โอ้ แต่ว่า เอาแค่ดับคนเดียวจ้ะ เออ เปิ้นโทรกั๋นมาโลดๆ อ่ะ เปิ้นว่ามันดัก เออ ก่ำลังม่วนอยู่ ฟังก่ำลังม่วนอยู่ ตุ๊ลุง เออ มันปิ๊นใจ๋ซะหน่อยได้ นี่บ่ข้ามนะ นี่บ่ข้ามสักอย่างนะ เออ เดี๋ยว ถ้าพยายามแป๋งกั๋นได้ไหมนะ ฮัลโหล เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ นั่นกะ ดักไปหมดเลย ออกรายก๋านอยู่ก่อ ออกนะกำ เดี๋ยวนี้ออก มันบ่ดังนะ มันเปิ้นโทรกั๋นมารัวๆ อะ โอ้ เจ้า ก็ว่ายังดับไปพบเอาเลย นักอะ ก็ว่าปิ้นแต่วิทยุก้า ก็ว่าบ่ใจ้ ปะโธ่ เมืองฝางก็โทรมา ตี้ไหนก็โทรมา มันดับไปเต๊อะกะ อ๋อ อินเทอร์เน็ต เจ้า ตุ๊ลุงก็ดีนะนี่ เจ้า ก็ก่ำลังฟังนิทานมูลๆ น่ะ นักอะ เสียดาย เจ้า ตั้งอกตั้งใจ๋ ก็รบกวนได้อีกเนอะ ตั้งอกตั้งใจ๋ได้แต๊ ฮัลโหล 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 นมัสการจ้า ดังแล้ว ตุ๊ลุง ดังละ ฝายหินดังแล้วจ้ะ ขอบคุณ ขอบคุณเนอะ เจ้า ฝายหินดังแล้วจ้ะ สาธุ สาธุ โอ้ ตั้งอกตั้งใจ๋แต๊ๆ เล่านิทาน เปิ้นว่าอินเทอร์เน็ตตุ๊ลุงต้องปิดเปิดใหม่นะเดี๋ยวนี้ เดี๋ยวมัน อ๋อ มันดังตั้งแต่คุณพิสมัยโทรแล้วจ้ะ อ๋อ ขอบคุณ จ้ะ ขอบคุณเนอะ แล้วจ้ะ จ้า จ้า เอาละ ศรัทธาเนาะ ฮัลโหล ครับ ไหว้สาครับ ตุ๊ลุงครับ ดังแล้วเนาะ ดังแล้วครับ แต่ว่ามันฟังนิทานแบบจบอะนะ น่ากะเสียดาย บ่เป๋นหยังครับ ตุ๊ลุงครับ เป๋นหยังเนาะ เป๋นก๋ำลังใจ๋ครับ โอ้ ผม สาธุ โอ้ เป๋นปัญหา แต่เฮาก็ว่า กดวาง กดวางนะ มันจะกดวางก็อะไร คือว่ากดหื้อมันได้ยินเสียงได้นั่นเจ้านะ ก็ว่า เอ๊ะ ก็สายยังมาหมั่นนำเลยนะ เฮาก็เล่านิทานไป แล้วก็อ่านหยังตี้ในมือถือนี่เหมือนกั๋นน่ะ โอ้ เน็ตมันปิ้นใจ๋ว่า เน็ตตุ๊ลุงอะ ก็ต๋ามปกติน่ะนะ เดี๋ยวนี้ เดี๋ยวนี้ตางฝายหิน ได้ยัง ดังละ แต่ว่าอันพิมพ์ได้ยินนะ ห้วยตองสัก ดักวิทย์ เมืองฝาง เอาแต่ดักวิทย์ เดินเช็คระบบของเมืองฝางพวกกั๋นเน่อ โอ้ ตั้งอกตั้งใจ๋แต๊ๆ เมืองฝางก็ดักแซบ เมืองฝางก็ดักวิทย์ มีใผเข้าไปคลิกนี่นะ แล้วก็ฝายหิน เฮาเช็คฝายหินพวกกั๋นเน่อ ฝายหินดังก่อ ฝายหินดังละ แต่ว่าตี้นี่ก็มันได้ยินอะ ตี้อัน ห้วยตองสัก ดักวิทย์ ตางโซนใต้นี่มันได้ยินอะ เอ๊ะ แต่เฮาตั้งใจ๋แต๊ๆ นะ เอ๊ะ มันจะปิ้นจะใด ศรัทธาญาติโยม ต๋อนนี้ก็ดังแล้วเนาะ เอ้า ก็ว่ากั๋นไปแถมเนาะ ศรัทธาญาติโยมตังหลาย ตั้งใจ๋ว่านะ ตั้งเจ๊ามาแล้วนะ เลยเรียบไปหมดนี่นะ เป๋นอี้ไปเนี่ย อะละ มันต้องโทรมาเตือนเด้อ อันมันตึงมาอี้อะ มันตึง อะ ฮัลโหล เจ้า สวัสดี กับไหว้สาเจ้าตุ๊ลุง เวียงป่าเป้าดักติ่ง นั่นน่ะกะดังหมดอะ ดักหมดอะ เยียะกั๋นตันพระครูมันอยู่เนี่ยนะ เสียดายเปิ้น ตึง19 สถานีกั๋นน่ะ มันปิ้นใจ๋ อันมัน แต่ตางเฟซยังได้อยู่นะ อันนั้นมันคนเฒ่าฟังบ่ได้ เปิดฟัง สำคัญแต๊ๆ กับวิทยุ เปิดฟังเฟซ ฮัลโหล ครับ นมัสการครับ ปี้อ้ายกะ ครับ เวียงป่าเป้าให้ดังแล้วครับ ดังแล้วครับ ดังครับ ครับ ดังแล้วครับ มันดังโทรเถิงกั๋นนะ ครับผม 19 สถานีนี่นะ ดังแล้วครับ ดังในสถานี โอ้ ขอบคุณปี้อ้ายเน่อ ตี้บอกหื้อนะ ครับ ครับ นมัสการ โอ้ มัน เดี๋ยวๆ เจริญปอน เจ้า ดักแซบ น่ะ ดักโซนใต้มันต้องฟังแหละ มันได้ยินน่ะ มันเกี่ยวกับว่าอินเทอร์เน็ตของตุ๊ลุงไว้วะ ตุ๊ลุงก็เปิดปกตินั่นน่ะ เจริญปอน เสียงมันหายไปไหนตุ๊ลุง นั่นอะ มันดักไปแล้ว นอนเอ้ย หลับไปเน่อ มันได้ยินละ ได้ยินแล้ว ก็นักแต่ข้าเจ้าก็นั่งฟัง นั่นน่ะ เฮาก็ตั้งใจ๋แต๊ๆ มันเกี่ยวกับ เอาละเน่อ มันต้องโทรแต่เน่อ ก็เดี๋ยว น้ำเหลือก็ตุ๊ลุงก็จะพักก่อนเดี๋ยวก่อนเน่อ จะเช็คระบบก่อนเน่อ ศรัทธาเน่อ อ่ะ เช็คระบบกั๋นก่อน ทีปานน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยทุ่งภูธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยทุ่งภูธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมื เอาละเนาะ ศรัทธาญาติโยมตังหลาย เหลือแหมชั่วโมงเนาะ แหม 5 นาทีอยู่ ว่ากั๋นไป มันบริหารเวลาเนาะ ศรัทธาเนาะ ตุ๊ลุงก็ว่า เอ๊ะ เฮานิทานไปก็สายเข้ามาโลๆ เนาะ ตุ๊ลุงก็แป๊จะฮอดจะปิดอัน ปิดเสียง มันจะกดวางนะ กดวาง กดซี้ขวางหยังสักอย่าง ตุ๊ลุงกดว่าบ่หื้อมันได้ยินเสียงเอ็มเลยนะ ก็ว่านิทานมันจบก่อนแล้วก็ถามไปเนี่ยนะ เป๋นว่าเครื่องอินเทอร์เน็ตตุ๊ลุงมีปัญหาอีก ก็ผ่อก็มีหยังขึ้นเนาะ มันก็เป่งวะนะ แล้วมันก็เป่งวะจะดีนะ เอ๊ะ มันเป๋นจะใดฮะ ว่าวันซืนนั้นก็ก่ำลังจัดได้ชั่วโมงก็ไฟฟ้าดับ เอ๊ะ ระยะหลังๆ นี่แต่มีปัญหาหน่อยเนอะ จะได้เลี้ยงเจ้าตี้ไอ้ ก็บ่เป๋นหยังเนาะ เหลือแหมชั่วโมงนึ่ง เดี๋ยวนี้โซนใต้ก็ดักไป ขอบคุณปี้อ้ายตัง ตางเมืองงาน เวียงป่าเป้าเน่อ แต่บางตี้บางแห่งเปิ้นก็ได้ยินอยู่ บางตี้บางแห่งนี่เปิ้นติดระบบอัตโนมัติ อย่างเมืองฝางนี่ดักแซบเนี่ย เพราะว่าบ่มีใผเข้าไปคลิก แล้วก็เลยดักอะ ปี้น้องเมืองฝางก็โทรมาหลายสายเน่อเจ้านะ อ่ะ ก็บ่เป๋นหยังเนาะ ขอว่าตางงานฝายหินได้ยินก็ปอใจ๋ละนะ เพราะว่าอาจ๋ารย์เปิ้นเฝ้าหั้นตลอดเนาะ เอี้ยมันจะมีอุปสรรค มันก็วิดก็ขาดก็เกินพอง มันจะสุบจับกู้อย่างนี่มันมี ศรัทธาเหยเนาะ อย่างเฮาอยู่กั๋นตึงมื้อตึงวันนะ มันตึงแต่ละครอบครัวมันตึงมีปัญหาเหมือนกั๋นหมดอะ ศรัทธา ปัญหาของครอบครัว ปัญหาของฆราวาสญาติโยม ปัญหาของวัดของวา มันตึงมี มีนักก็มีหน้อย มันจะอยู่อย่างสมบูรณ์กั๋นนี่มันบ่ใค่มีแล้วเนาะ ยิ่งยุคนี้สมัยนี้ซ้ำฮ้ายเนาะ พ่องก็ตุ๊กข์กับลูกกับหลาน พ่องก็ตุ๊กข์กับลูกกับผัวกับเมีย พ่องก็มาเป๋นตุ๊กข์กับหนี้สินก้า พ่องก็มาเป๋นตุ๊กข์กับพยาธิพยามอัมพาตเนี่ย มันตึงมีนะ ศรัทธาญาติโยมตังหลายเนาะ ทำใจ๋เนาะ หยังมันจะมาสมดุลหมด มันจะสมบูรณ์กู้อย่าง มันเป๋นไปบ่ได้ คนรวยก็ตุ๊กข์เหมือนกั๋น คนตุ๊กข์ก็ตุ๊กข์เหมือนกั๋น นี่แหละ ทำอกทำใจ๋เนาะ ศรัทธาเนาะ เฮาเฮียนฮู้กับชีวิตของเฮา มันจะเป๋นอย่างอี้อะ มันเป๋นธรรมดาเนาะ พูกก็ค่อยฟังกั๋นดีๆ ศรัทธา วันพูกนี้เฮาก็มาฟังงาน รายก๋านตุ๊ลุงก็มีเมื่อเจ๊าทำดู เมื่อเจ๊าตุ๊ลุงก็มีอยู่ แล้วมีข่าวสารงานบุญนักมาเน่อ เดี๋ยวนี้เปิ้นฝากประกาศข่าวสาร แล้วก็มีศรัทธาตี้เปิ้นฮอมกิ๋นฮอมตาน ยอดตี้เฮาจะไป ปวกอะ ไปทำบุญสระเกล้าดำโห ครูบาอาจ๋ารย์ตี้ปู๊นอะ เมืองปาน ตี้พิกอะ ตี้สถาบันธรรมาภิวัฒน์สบเติ๋นนะ ต้องขอขอบคุณเน่อ ตี้เปิ้นสนับสนุนยอดสังมาก็ดี ตุ๊ลุงก็มีสิทธิ์แค่อ่านนะเน่อ นะ แต่ว่าเปิ้นก็จะเอาไปปักโดยตนเอง แล้วก็ตุ๊ลุงก็จะเอารายจื้อเนี่ย เอาไปหื้ออาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ปู๊นอะ วันตี้ 20 เปิ้นจะอ่านโลมเหมือนกั๋นเนาะ แล้วก็มีแถมหลายตี้โซนใต้นี่แถมก็ เปิ้นก็ฝากงานมานะว่าวัดพุทธนิมิตรหลวงพ่อก็ดี แล้วก็แถมหลายๆ ตี้ โยมก็ตี้ไหนฟังได้ก็ฟัง ตี้บ่ได้ฟังก็บ่เป๋นหยังเน่อ พูกเจ๊าก็ตั้งเก๊าใหม่เนาะ เปิ้นก็โทรกั๋นมาอยู่ใจ๋ๆ นะ บัดนี้ก็โทรมาอยู่นะ ตุ๊ลุงก็ตั้งอกตั้งใจ๋ได้แต่สนองงานครูบาอาจ๋ารย์ เอาอันนี้มาว่า ปัญญาโลกัสสมิง ปโชโต ปัญญาคือแสงสว่าง เป๋นแสงสว่างในโลกเน่อ โยคาเว ชายเต ภูริ ปัญญาย่อมเกิดเพราะความประกอบก๋านนั้น ศึกษาฮ่ำเฮน ความฉลาดรอบรู้นั้นทำหื้อมนุษย์คนเฮาพัฒนาไปอย่างบ่หยุดยั้งเน่อ มนุษย์ตี้มีมันสมองปราดเปรื่อง สามารถขุดทรัพยากรธรรมชาติมาแปรสภาพเป๋นสิ่งของเครื่องใจ๊ได้ นี่ หลายอย่างนะ ตี้เปิ้นเอาวัสดุอุปกรณ์ธรรมชาตินี่นะ มาแป๋งสิ่งของเครื่องใจ๊ได้ มนุษย์สามารถสร้างสิ่งต่างๆ ตี้อำนวยความสะดวกได้ เพราะว่ามนุษย์มีปัญญาฉลาดรอบรู้ ปัญญาเป๋นแสงสว่าง ก๋ำหนดทิศทางดำเนินจีวิตของตนหื้อถูกต้องได้ ปัญญาเกิดจากก๋านสั่งสมประสบก๋ารณ์นะ ปัญญา นอกจากบุคคลจะมีแววเป๋นคนฉลาดมาตั้งแต่ก๋ำเนิดแล้ว ยังต้องแสวงหาความฮู้เพิ่มเติม เพิ่มเติมปัญญาของผู้นั้น จึงจะพัฒนาใจ๊ก๋านดีได้ ใจ๊ก๋านได้ดีนะ ความขยันหมั่นเพียร วิริยะอุตสาหะ จึงเปรียบเหมือนก๋านส่วนประกอบตี้ทำหื้อเฮาน่ะมีปัญญาพัฒนาเน่อ นะ ปัญญาก็มาจากก๋านฮ่ำเฮนนั่นน่ะเน่อ ลูกหลานเอ้ย ปากั๋นศึกษาฮ่ำเฮน เฮนมันสูงๆ แล้วก็จะได้เป๋นครูเป๋นบาเนาะ ทำงานตี้เจริญรุ่งเรือง ขออ่านออกเขียนได้ก็ตึงเป๋นดีละเนี่ย อย่างตุ๊ลุงเนี่ยนะ เฮนสูงล้ำไป เดี๋ยวอ่านหนังสือจ๊า แล้วก็ต้องฮู้จักศึกษาทำความเข้าใจ๋ ต้องฮู้จักไตร่ตรองพิจารณา หาส่วน หาเหตุหาผล ทำความเข้าใจ๋หื้อถ่องแท้ หมั่นฝึกฝนอบรมโดยลงมือปฏิบัติไปพร้อมๆ กั๋น ศึกษานะ ก๋านศึกษาทำหื้อคนฉลาดเน่อ ทำหื้อคนฉลาด คนตี้ประสบความสำเร็จในจีวิตได้ต้องฮู้จักในก๋านแสวงหาความฮู้เพิ่มเติม อยู่โดยสม่ำเสมอ บ่ย่อมหยุดนิ่ง นี่ อันนี้ก็บทความนี่เข้าท่าเน่อ บทความแห่งก๋านศึกษาฮ่ำเฮนเน่อ ลูกหลานก็พยายามศึกษาฮ่ำเฮน หนังสือหนังหาไปเนาะ ความศึกษาฮ่ำเฮนเนี่ย มันก็จะเป๋นแบบอย่างหื้อเฮาเนี่ย มีวิชาเหมือนมีทรัพย์อยู่นับแสนเนี่ย ถึงแม้นจะตกถิ่นฐานใดคงไม่แคลน เพราะว่าเฮามีผญาปัญญา มีเงินทองนั้น ก็ยังว่าฮู้จักเส้ง แต่ว่าปัญญานี่กิ๋นบ่หมดนะ ตลอดจีวิต ตลอดจีวิตตี้กิ๋นบ่เส้งบ่หมด เอาอันนี้มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย ศรัทธาก็ยังโทรมาแจ๋ๆ แต่ตุ๊ลุงบ่ใจ้ฮับนะ บ่เป๋นหยังเนาะ ตึกไหนก็ตึกหั้นน่ะ ลุงเอ้ย ได้ยินตางฝายหินนี่ก็ปอดีละ เพราะว่าตางโซนใต้นี่ก็ ตางป่าบกคำเขานี่ถึงได้ยิน เอาเข้าฮ่ำแล้วก็เอานี่มาว่าประคับประคองเวลาหื้อมันจบไป มันก็ตั้งท่าตี้ดี ตั้งท่าทำไม ก็เซาะหานิทาน เซาะหาธรรมตุ๊อุ้ยมาเตสน์แถมกำเนาะ อันนี้มันผ่าไปละเนาะ มันผาดไปละ ก็บ่เป๋นหยัง ก็ตึงมีหลายคืนอยู่เนาะ เอาในธรรมมาอู้มาจ๋าหื้อหน่อย เกี่ยวกับความประมาท แล้วก็สร้างคุณงามความดี เพราะว่าคนเฮายังมีลมหายใจ๋นี่ก็จะไปประมาทเน่อ ในก๋านทำคุณงามความดี เพราะว่าอนิจจัง ทุกขัง อนัตตา ความเกิดแก่เจ็บต๋ายเนี่ยเป๋นธรรมดาเนาะ จาติ จรา พยาธิ มรณะ มีคนคนนึ่งมาสังเกตแล้วก็มาอู้กับตุ๊ลุงว่า เป๋นคนบ้านฆราวาสญาติโยมนะ เปิ้นก็บอกว่า ตุ๊ลุง บ่าเดี่ยวนี้นะ คนตี้เปิ้นล้มหายต๋ายจากเนี่ย มันจะอายุนักนะ 70 80 มันยังใค่มีนะ 60 ป๋าย 50 ป๋ายว่ะ ดู ตุ๊ลุงก็เป๋นตี้ผ่านเน่อ เนี่ย แต่กะเฮาผ่อนะ แม้ว่าเฮาไปตี้หั้นตี้นี่ เฮาไปเสียศพกั๋นเนี่ย อายุตะฮือ 60 ป๋าย 70 ป๋าย 50 ป๋าย อะ เปิ้นเป๋นหยังต๋ายนะ เป๋นพยาธิพยำ แม่นว่าคนเฮาอายุบ่ปอยืนเน่อ จีวิตนี่เป๋นของน้อยเน่อ ศรัทธาญาติโยมตังหลาย อายุอานามเฮาเนี่ย มันเฮาก็ประคับประคองดีๆ ฮักษาสังขารร่างก๋ายเฮาดีๆ เนาะ เพราะนั้นป้อแม่ปี้น้องสาธุชนญาติโยมตังหลาย เมื่อฮู้จักสัจธรรมอย่างนี้แล้ว ควรตี้จะรีบประกอบเนาะ สร้างกรรมดีไว้ โดยก๋ายวาจาและก็ใจ๋ อย่าอยู่โดยความประมาทขาดสติว่า เปิ้นว่านะ เพราะว่าทุกสิ่งทุกอย่างตกอยู่ในวัฏจักร ยิ่งโลกในปัจจุบันเนี่ย ปู๋จากั๋นโดยวัตถุ ห่างเหินจากวัตถุธรรม จริยธรรม ทุกคนนั้นก็ต่างก็มืนต๋าผ่อโลกมาแล้วก็ต้องผจญกับความตุ๊กข์นานานับประก๋านเน่อ บ้านเฮาเมืองเฮานี่ยังดีนะ มีคนตุ๊กข์อับจ๋นกั้นอยาก มีคนหนีต๋ายหนีสงครามเนาะ ค่ำมาก็ได้ฟังธรรม เมื่อคืนก็ได้ฟังธรรม เจ๊ามาก็ได้ฟังธรรม ก๋างวีก๋างวันก็ได้ฟังธรรม ฝนก็ตกฮ่ำมาแล้ว ฝนตกมาแล้วก็จุ่มเน่อเย็นใจ๋แล้วลุงเนาะ แต่ก็ปรากฏหื้อฮู้หื้อหันในโลกปัจจุบัน องค์สมเด็จพระสัมมาสัมพุทธเจ้าเน่อ ศรัทธาเน่อ เปิ้นได้ทรงตรัสไว้ว่า จาติปิทุกขา ความเกิดนี่ก็เป๋นตุ๊กข์นะ จราปิทุกขา ความแก่ความเฒ่านี่ก็เป๋นตุ๊กข์ ตุ๊กข์เพราะหยังตุ๊ ก็เจ็บเนื้อเจ็บตั๋ว ลุกก็โอย นั่งก็โอย นอนก็โอย เจ็บปวดเนื้อปวดตั๋วไปหมด มันก็เป๋นโรคประจ๋ำนั่นน่ะ เฒ่าแก่แลหมอนมาตึงประสบพบเจอเหมือนกั๋นหมดอะ เจ็บหลัง เจ็บแอว เจ็บหัวเข่าแข้งขา มันเป๋นธรรมดา เรียกว่า จราปิทุกขา ความแก่ความเฒ่าก็เป๋นตุ๊กข์ แล้วก็พยาธิปิทุกขา ก็คือความเจ็บป่วยเมื่อยไข้เนาะ มันก็เป๋นตุ๊กข์นะ ศรัทธา เวลาเฮาเจ็บเป๋นเย็นอุ่นนะ ลองไปผ่อโฮงยาเด้อ ศรัทธา บ่มีตี้อยู่ตี้นั่งเนาะ เปิ้นไปโฮงยุกโฮงยากั๋น แล้วก็ มรณัมปิ ตุกขา ความต๋ายก็เป๋นตุ๊กข์นะ ความต๋ายก็เป๋นตุ๊กข์ สมดังภาษิตตี้กล่าวไว้ว่า สัพเพ สังขารา ตุกขา สังขารตังหลายเนี่ยมันเป๋นตุ๊กข์ตังนั้นเนาะ ศรัทธา ก๋านเกิดมาเป๋นมนุษย์เหมือนตกอยู่ในท่ามก๋างมหาสมุทรอันกว้างใหญ่ว่า เปิ้นว่านะ ล้อมรอบไปโดยอันตราย ภยันอันตรายตังนั้น บ่ว่าจะภัยพิบัติจากหยังล้ำเลิศน่ะ ภัยจากโจรภัย ราชภัย มนุสภัย อมนุสภัย ภัยต่างๆ ภัยจากวาตภัย ภัยจากลมเนี่ย ภัยจากสัตว์ร้ายทุกชนิด บ่ว่าจะเป๋นภัยธรรมชาติก๋างทะเล สึนามิหยังต่างๆ เนี่ยเนาะ เรียกว่าชาติภัย ภัยจากความแก่ ความเฒ่าก็ดี เรียกว่ามรณะ เรียกว่ามรภัย ภัยจากความเจ็บป่วยนี่ก็เรียกว่าภัย พยาธิภัย พยาธิภัยนี่ก็หนักหนาสาหัสเหมือนกั๋นเน่อ ศรัทธา คนเฮานี่ อายุ 40 50 ก็มีโรคภัยไข้เจ็บมาเริ่มเบียดเบียนแล้วเนาะ 60 กา 70 กา แต่มันก็บุญไผบุญมันนะ บางคนก็บ่เจ็บบ่เป๋นหยังสักเติม ได้เข้าโฮงยุกโฮงยา อันนี้ก็เป๋นบุญเก่าของเปิ้น บุญไผบุญมัน บุญเฮาส่งเสริมด้วยเนาะ แล้วก็ภัยจากความต๋ายนี่เปิ้นเรียกว่ามรณะภัยนี่ คนเฮานี่เกิดตึงวันก็ต๋ายตึงวัน เกิดเต้าใดก็ต๋ายเต้าอั้นนะ ภัยทั้งหมดนี่ตี้กล่าวมานี่นะ บ่มีผู้ใดตี้มีอำนาจอิทธิฤทธีอิทธิฤทธิ์เนาะ บ่ว่าจะมียศถาบรรดาศักดิ์เป๋นเศรษฐี คนตุ๊กข์คนยากจ๋นก็ดี สักเพียงใด สักคนน่ะตี้จะหลบหลีกหนีป๊นไปได้นะ จากภัยตังหลายต่างๆ นอกจากนั้นแล้วก็มีภัยในสังคมมนุษย์เฮาตี้อยู่ร่วมกั๋นตวยเบียดเบียนกั๋นนะลุงเน่อ ภัยมันเบียดเบียนกั๋น ชิงดีชิงเด่นกั๋น จองล้างจองผลาญกั๋นเนี่ย ขาดหลักศาสนา ขาดศีลธรรม เมตตาธรรม แล้วก็มนุษยธรรม ไร้สติปัญญาเนี่ย เข้าลักษณะตี้ว่า ต๋าแจ้ง ต๋านอกแจ้งใส ต๋าในมืดบอดเนี่ย ศรัทธาญาติโยมตังหลาย ภัยเกิดจากกฎธรรมชาติก็ดี เช่น อุทกภัยนี่ อุทกภัยก็คือน้ำท่วม น้ำทุ น้ำนอง ได้รับความวิบัติ ทุกขเวทนา แล้วก็วาตภัย อย่างเฮาหันวามซื่อเนี่ยเนาะ ศรัทธาเปิ้นถ่ายผ่อ ปวดตังสุโขทัยกา โอ้ เฮือนนี่เป๋นหลังเป๋นหลัง เฮือนไม้นะ เฮาผ่อเนี่ย ตังบุญนี่เมียหลง ตังหลังคานี่นะ เหลือก้าเสาสังหลัง มีก้าฝา เจ้าของเฮือนก็ไห้กั๋นโซะโซะโซะ โอ้ย เป๋นดีเยี่ยมเอ็นดูเนาะ แต่เฮาก็จะไปประมาทเน่อ อันนี้วาตภัยมันเกิดขึ้นตี้ไหนก็เสียหายตี้หั้น เฮาก็ระมัดระวังไว้นะ ลมพายุนี่มันรุนแรง อาคารบ้านเฮือนนี่ลุ่มระเนระนาดนะ ปฐพีพิโรธก้าหยังเนี่ย หรือว่าแผ่นดินไหวก้า ต๋ายกั๋นเป๋นร้อยเป๋นปัน ต่างประเทศปู้น บ่ใจ้ตังเฮาของเก่าอะ อันนี้ก็คือภัยต่างๆ ด้วยกั๋นนะ ฉะนั้นก็บ่ดีลืมเน่อ ตังเลิกสวนไฮ่นาเฮาก็ดี ตี้เฮามีไฮ่มีสวน อย่างตังเปิ้นตังใต้ปู้น โอ้ โถเลนี่ลุ่มเป๋นสวนเป๋นสวนนะ เป๋นเยี่ยมเอ็นดูเปิ้นนะ แล้วก็เปิ้นว่า อยู่ เฮาจ๋ำเป๋นจะต้องเวียนว่ายอยู่ในสงสารทุกข์ทรมาน อยู่ในท่ามกลางภัย เนื่องจากว่าถูกเจือกสี่เส้นมาผูกมัดไว้ เรียกว่าโยคะนี่ คือว่า นึ่ง ความหมกมุ่นปอใจ๋ในกามคุณ หลงใหลในรูปเสียงกลิ่นรสสัมผัส ความฮัก ความใค่ ความสวยความงามนะ ความสวยความงามต่างๆ ก็ดีนะ ก็เดียวกั๋นเน่อ สายนี่เป๋นจะได้จ๊ะ เปิ้นมาหลายเตื้อ เดี๋ยว เจริญปอน เส อ๋อ อันนี้ออกวิทยุนะ ตุ๊ปี้กะ ครับ เดี๋ยวอู้กั๋นหลังไมค์ตุ๊ปี้อะ ครับ ฮะ ครับ เนาะ ต้านปลัดเนาะ บ้านเวง มีงานกะ เลยมีงานกะ ครับ มันได้น่ะ ฮะ เมื่อใด 19 เลยนะ แต่มันรอบกลางคืนมันมีได้สิวะ ครับ เปิ้นก็จัดภายในเนาะ ตอนกลางวันเนาะ อ่ะ กลางวันอย่างเดียว สรงน้ำพระธาตุเนาะ 19 เนาะ ครับ ได้ประกาศหื้อตวยเนาะ ครับ โอ้ ขอบคุณนะหลวงปี้เนาะ ต้านพระครูปลัด ครับ ครับ สาธุ สาธุ อันนี้ก็ฮู้จักเบอร์เปิ้น เปิ้นโทรมาหลายเตื้อ ตุ๊ปี้ปลัด ต้านปลัดพล จิรปุญโญ วัดบ้านเวงนะ วัดบ้านเวงเนี่ย ตี้กาดโง่กาดติดนี่นะ เปิ้นจะมีงานเปิ้น งานสรงน้ำพระธาตุ แต่ก็เปิ้นจัดภายใน งานภาคกลางคืน ต๋ามกู้เตื้อมีแผวมวย แผวย้อนยุค โธ่ 2-3 วันกั๋นนะ งานวัดอันบ้านเวงนี่คนหลายเฮ้ย ศรัทธาเนาะ ทีแรกนี่เปิ้นก็จะมีแผวปอยหลวง ศาลาเปิ้นแป๋งเสี้ยงเป๋น 2-3 ล้านเหมือนกั๋นนะ ก็มันเต๋อกับอันนี้กะ กับก๋านกับงานเนี่ยนะ เดี๋ยวกั๋นเน่อ เจริญปอน ออกรายก๋านอยู่ก่อนนะ ฮะ ออกนะกะแม่ ออกนะกะ ตี้ฝางนี่มันแจ้ฮับได้เน่อ มันได้แล้ว เมืองฝางนี่มัน เพราะอินเทอร์เน็ตตุ๊ลุงมันซ็อตเจ้า แล้วมันนั่น มันเลยบ่ได้ยินน่ะ พยายามพวกเจ้าก็ฟังเน่อลุงเน่อ พวกเจ้าก็ฟังดีๆ อันนี้แม่จันทร์ศรีอะ แม่จันทร์ศรี นั่น นั่นน่ะ มันนั่น อาจ๋ารย์พระครูว่ามันผิดแต่เน็ตตุ๊ลุงมันอ่อนน่ะ แล้วมันก็เลยดักอะ ดักหมู่เลยกะ ตี้มันวัดห้วยตองสักก็ดักเลยอย่างงี้ ไปสายใต้โซนใต้นี่บ่ได้ยินเลยนะ แต่ตั้ง ตั้งใจ๋พวกเจ้า ตุ๊ลุงจะแก้ตั๋วใหม่เนาะ เจ้า เจ้า โอ้ เจ้า เจ้า กู้เตื้อก็มันจะมีปัญหาเหมือนกั๋นนะ อันเรื่อง อันอินเทอร์เน็ตเนี่ย โอ้ วันนั้นไฟฟ้าดับเน่อ แต่ชั่วโมงเดียว เผื่อไฟมามันจบเวลาหื้อก่อน มันเกี่ยวกับเน็ตวันแลงวันจันทร์น่ะ เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร ได้ยินแล้วกะ ได้ แต่ไฟฟ้าดับ ได้ยินแล้วกะ ไฟฟ้าดับเตื้อเดียวแล้วกะ ฟังปุ๊ดเกิ่งปุ๊ดก๋าง ฟังนิทานปุ๊ดเกิ่งปุ๊ดก๋างไปวะ แต่ฟังนกยูงก่ำลังรำแพน ปี้หยัง มาจะดูมาแตนเนี่ย ก็แม่นละ ก็มาแตนนะกะ แต่ว่ามันเน็ตตุ๊ลุงมันอ่อนวะ อันเปิ้นว่านะ ตุ๊ลุงก็จัดต๋ามปกติตุ๊ลุงนั่นน่ะ ตั้งอกตั้งใจ๋แต๊ๆ ก็ปี้หยัง พวกเจ้าก็แก้ตั๋วทำไม มันตึงมาอยู่ ตึงนอนเฝ้าเนี่ย บ้านของตุ๊ลุงเนาะ พวกก็เป๋นรายก๋านตุ๊ลุงแต๊ๆ แล้ว อันนี้มาแตนเปิ้นนะ ปวดโถ เสียดาย 19 สถานีกั๋นนะ อย่างฝายหินเนี่ย ต๋ามปกตินี่เปิ้น หลายตี้นะ เปิ้นมาฮับวันปุธนี่นะ อาจ๋ารย์พระครูเปิ้นก็จัดเสียดายแหละ ตี้เปิ้นได้จัดนะ แต่ก็เปิ้นอยู่ก็อย่างนึ่งเบิดอย่างนึ่งอะ ไอ้นี่ก่อนเดียวอะ เป๋นหยังเนาะ พวกก็ตั้งใจ๋ใหม่ ยินดีแม่ยายพรเน่อ ครับ พวกก็ฟังดีๆ เอ้า สายไป เจริญปอน ไปสาพระครูเจ้า ฟังอยู่เน่อ แม่เรือนแสนตอกะ แม่เรือนเนาะ อันนี้แม่เรือนแสนตอนะ แม่เรือนแสนตอ แสนตอ ลำคอก วังเหนือ ลำปาง อ๋อ ลำปาง ปู้นน่ะเน่อ วันตี้ 30 ปะกั๋นเน่อ แม่เรือนเน่อ จ้า ปะกั๋นน่ะ 30 เมษา จะได้ไป 30 ไปไหนเจ้า อัน ไปเมืองฝางบ่กะ ฮู้หอ วัน 30 เมืองฝาง เจ้า ไปบ่ได้เจ้า อ๋อ อยู่เฮือนฟังเน่อ เปิ้นจะได้ถอย ถอยเสียง เป๋นคนติดบ้าน อ๋อ เป๋นก๋ำลังใจ๋อยู่เน่อลุงเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ โอ้ สาธุ เฮาฟังเสียงเปิ้นเนาะ เจ้า เจ้า เฮาฟัง ต็งเปิ้นเป๋นพระครู เป๋นพระครู เปิ้นไปเตสน์ปู้นน่ะ สีอันปู้นน่ะ อันสายมูล สายมูล พระเจ้า โทรหาพระครูเปิ้นก็บ่ฮับเนาะ หมู่เจ้าหมู่เปิ้นจะฟังเสียง โอ้ ม่วนว่ะ ตุ๊ลุงจะได้ขาดเน่อ ตุ๊ลุงออกทุกวัน ทุกวัน เจริญปอนนะ อยู่ดีมีสุขเนาะ ไหว้สาเจ้า ไหว้สา ปี้น้องห้วยก้าน อันนี้กลุ่มมัดหอมเนี่ย ปวดตัว 15 คนกั๋นเนี่ย เปิ้นมัดหอม เจริญปอน เจ้า แม่ศรีเขาเนาะ แม่ศรีเขา ห้วยก้าน โอ้ แม่อุ๋ยอยู่แม่สาวสมองอุ๋ยอยู่เน่อ ฟังเออแม่ ฟังอยู่เนาะ ฟังอยู่ ขาดๆ หายๆ อย่างแม่พรว่า โอ้ ก็เจ้าก็ ถ้าเขาใค่อู้ ถามไปเนาะ ใค่อู้ ตุ๊ลุงถามไปเนาะ แม่นเนาะ แม่นเนาะ วันนี้มันอุปสรรค เน็ตมันอ่อนว่ะ อันต้านพระครูว่านะ ตุ๊ลุงก็อู้ไปจัดมึน ปี้น้องเปิ้นได้ยินกั๋น เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณนะ ขอบคุณกั๋น ตี้เวลาตี้ตุ๊ลุงออกเนาะ สาธุ อุ้ยอินเนาะ อุ้ยอินจากแม่สาบสะเมิง พวกเจ้าโทรมาแถมเนาะ พวกเจ้าก็ตั้งหลักดีๆ เมื่อเจ๊านี่บ่ลำมีปัญหานะ เมื่อคืนตุ๊ลุงก็บ่ลำได้จัดนะ อันนี้ก็มาแตนเปิ้น เจริญปอน เลยโหลดเปิดสายไปแล้วครับ เจริญปอน เจ้า กราบไหว้สา โอ้ ครูบาสังฆะ มาแล้ว เอาเลย สังฆะอยู่ท่าดากอง ได้ฟังธรรมะ ต้านพระมาสอน ฟังตุ๊ลุงยอง ความฮู้มากกว้าง กันใผได้ฟัง คนนั้นตึงยาม ไม่ใจ๋ใจ๋บานจื่นยาว ประกองวางสาย โทรหาเจ้าเจ้า พระอาจ๋ารย์เจ้าต๋นดัง กู้ค่ำกู้เจ๊า ฟังเป๋นประจ๋ำ วันใดบ่ได้ฟังมันก็ง่อมเน่อเจ้า น้ำธรรมกำสอนของพระตุ๊ลุงต้านเจ้าก็ขอขอบพระคุณจัดนักเน่อ ฟังคลื่นดารุณี เสียงดังฟังชัด ดังแถวตงซ่านดอนใจ๋ ตี้โทรไปหาครั้งนี้ โทรหื้อก๋ำลังใจ๋เน่อ ตุ๊ลุง โอ้โห ขอบคุณแม่สายพิณแต๊ๆ อะ เจ้า แต่น้าฟังชัดดีเน่อเจ้าเน่อ โอ้ สาธุ สาธุเน่อ เจ้า สาธุ เจ้า สาธุ กราบไหว้สาเจ้าตุ๊ลุง โอ้ สาธุ อันนี้แม่สายพิณเน่อ กัลยา เปิ้นอยู่ตุงซ่านเมืองปานปู้นเน่อ วันตี้ 30 ก็ปะกั๋นเน่อ อันนี้เปิ้นเป๋นศิลปินนะ จ่างซอ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ปานีอะ เจ้า เจริญปอนเน่อ เมืองฝางดักแซบแต๊ เออ มันดักลูก ได้ยินแล้วกะ เจ้า มันดักกำเดียว นาบุญเล่าขวัญไปก่อนน่ะ ดังแล้วกะ มันเป๋นต๋าหยังอะ ก็เปิ้นว่าเน็ตตุ๊ลุงมันอ่อน เน็ตตุ๊ลุงก็เปิดไปต๋ามปกตินั่นน่ะ อ๋อ เปิ้นว่า อันเปิ้นหั้นตุ๊ลุงเนี่ย มันเมื่อค่ำยามคืนนี่มันลำได้แต่จัดนะ นี่มาแตนเปิ้นนะกะ เจ้า เจ้า มันได้จัดมาเจ๊ามาแลงเนาะ เจ้าเนาะ เมื่อเจ๊าก็แก่โตดีๆ เนาะ เจ้า แล้วเมื่อคืนนี่มันเจ็ดกวานมันก้า มันก็ล้ม อันอาจ๋ารย์พระครูอยู่นะ บึดก็อย่างนึ่ง บึดก็อย่างนึ่งนี่ นั่นน่ะ ก๋ำลังใจ๋หื้อตุ๊ลุง โอ้ เน่อ ขอบคุณแม่ปานีเน่อ โอ้ สาธุ เจ้า แม่ปานีก็บ่ได้โทรมาจัดมึนได้ มาโทรหาตุ๊ลุงอะ เอาเข้ามาแถมโหลดเปิดสาย รวมกั๋นจัดด้วยกั๋นเน่อ มันฟาวไปแล้วพี่ย่าเนาะ เจริญปอน ครับ ครับลุง แม่ตุ๊อะ แม่ตุ๊บ้านล่องอะ ฟังอยู่ เจ้า ฟังอยู่เน่อ โอ้ แม่ตุ๊ได้ยินอยู่เนาะ ได้ยินกะ ได้ยินแต่ชัดอะ เดี๋ยว เดี๋ยว เจ้า โอ้ เป๋นก๋ำลังใจ๋นะ ขอบคุณแม่ตุ๊นักๆ เน่อ เจ้า กราบไหว้สาเจ้า โอ้ คือแล้วก็ฟังพระอาจ๋ารย์เน้นหลัก เจริญปอน เรามารอบสองแล้วตุ๊ลุง คราวนี้แจ่มเลยละ ดีแล้วกะ ดีเจ้าแล้วเหรอ ชัดเจนแล้วเนาะ น่ากะ อันนึ่ง อันอย่างตุ๊ลุงว่าน่ะ มันจะมีอุปสรรค หยังจะราบรื่นไปหมด มันมีอะ มันจะมีพ่อง วันนั้นก็ได้ชั่วโมงเดียว ไฟดับ มันไฟฟ้าดับอะ เนี่ย เดี๋ยวจะบอกหื้อตุ๊ลุง อันอาจ๋ารย์นิพนธ์โทรมาเยาะเย้ย นกยูงรำแพน รำได้แค่เดียว นิดเดียว อินเทอร์เน็ตเสียซะแล้ว อีโล โอ้ ตุ๊ลุงก็บ่ใจ้สลาเนี่ย บ่ใจ้จาง มันคอม มาไหนปะโทร โทรมาเยาะเย้ยดอนตาลหื้อก่อนนะ มัน เฮาก็จางกะปิดกะเปิดอะเนาะ อันเนี้ย เจ๊ๆ เนี่ยก็สอนอะ ต้านพระครูเขาหลวงหนานเนี่ยก็สอนอะ กะ อันนี้ก็หื้อเจ๊ๆ สอนบ่อยๆ กะ นั่นกะ เจ้า เจ้า นมัสการนะเจ้า โอ้ ตุ๊ลุง ขอบคุณ เป๋นก๋ำลังใจ๋หื้อเน่อ โอ้ เอาหื้อรอดกั๋นแล้วกั๋น เออ น่า เจ้า ประคับประคองก่อนเนี่ย ก็จ้วยกั๋นนะกะ ดู เหลือเวลาจะหลายอะ เจ้า เจ้า นมัสการเจ้า จะเตศน์ธรรมมันก็ตึงจบแล้วนี่ เดี๋ยวนี้นะ ก็เลยอู้กั๋นไปอันนี้เนาะ ปิ้นหยัง ปิ้นหยัง ปี้น้องตางงานเวงป่าเป้าก็โทรมาพ่องเน่อ เจริญปอน ครับ กราบไหว้สาครับ ตุ๊ลุงนะ มาแล้ว ป้อบุญธรรมเนาะ สังคำฟั่น ว่าเดี๋ยวนี้ก็โทรมา เดี๋ยวนี้เนาะ แต่ โทร 30 ปะกั๋นเน่อ ครับ ครับ 30 ปะกั๋นปุ้นเน่อ น่ะกะ เจ้าดักไว้กำเนาะ ครับ ดักไปหน้อย ก่ำลังนกยูงลำแพนนี่ดับไว้ว่า อาจ๋ารย์นิพนธ์เพกว่ะ เออ แล้วก็มาเปิดแหมกี้ป๊าแหมกำ ก็เต้าเดียวนี่กะ ปะนะกะ มันพลาดไปแล้วนี่ มันหาดไปแล้ว เป๋นหยังละ เฮาก็จ้วยกั๋นอู้กั๋นนี่กะเนาะ ประคับประคองหื้อเสี้ยงเวลาไป นะ ประคับประคองกั๋นไปเต๊อะเนาะ พวกเจ้าก็เอาธรรมะตั้งใจ๋ดีๆ โอ้ เสียดายได้กะเกมกำว่าจะหลายนะ ยินดีนะป้อเน่อ บุญฮักษาเนาะ สาธุเน่อ ครับ นี่ ครับ ป้อ ไหว้สาครับ ป้อบุญธรรม ป้อบุญธรรม สังคำฟั่น โป่งหนองปู้นน่ะเนี่ย ดู เอ้า โทรกั๋นเข้ามา ครับ ไหว้สาครับลุง อ้าว เจริญปอน ครับ ลุงเบี้ยวครับ ต๋อนนี้ฝนในเมืองก่ำลังตกเน่อ อ๋อ ฝนตกทำแล้วเนาะ ตกหลายกะ ก่ำลัง ก่ำลังครับ ก่ำลังครับ โอ้ จุ่มเย็น จุ่มเย็น ครับ จะได้ก็เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงครับผม สาธุ สาธุ โอ้ ตังในเมืองนี่ฝนตกหมั่นเน่อ น้องเบลรายงานแล้ว เจริญปอน ครับผม กราบไหว้สาครับหลวงลุง สามเณรเอาลักษณ์มาแล้ว ครับ ตะกี้ดับไปเกิ่งชั่วโมงป๋าย ดู โอ้ มันจะเจียวๆ สักกำนะ เกิ่งชั่วโมงป๋าย เออ เดี๋ยวนี้ ครับ เดี๋ยวนี้ดังแล้วเนาะ ก่ำลังจะนกยูงลำแพนน่ะ เออ นั่น ก่ำลังจะนกยูงลำแพนน่ะ ดับไปเลย ตังฝางก็ดับ อันตังแม่พลอยก็โทรมาตะกี้ว่า เออ ดับเน่อ ถ้ามันดับเก้านี่ดับหมดอะ แล้วก็ ครับ ถ้าเปิ้นเฝ้าอย่างงานอาจ๋ารย์ต้านพระครูสมุห์วิศวัตรนั่นดีกะ เปิ้นคลิกเข้าไป แต่ว่าอัตโนมัตินี่จะมีไผเฝ้านี่ก็ตึงดับโลดอะ เปิ้นเจ้า ครับ ก็แก้หาได้นี่ แก้หาได้มานี่ นี่เปิ้นรีโมทเข้าไปกะ อาจ๋ารย์พระครูเด้อ รีโมทเข้าไปกะ ครับ ลืมมาก็เจ้า อาจ๋ารย์นั่นชาวลิตกะ ชัยวังโส เปิ้นเป๋นพระเจ้าหน้าที่ เปิ้นอาจจะ ครับผม เปิ้นจะคลิกเข้าไปเนาะ ครับ ได้แล้วเน่อ เออ ยินดีอะเน่อ ขอบคุณพระเอาหลักเน่อ ครับผม กราบไหว้สาครับ โอ้ วันนี้เป๋นรายก๋านอู้ไปเน่อลุงเน่อ เป๋นหยังน่ะ อู้กั๋นเข้ามาเน่อ ปี้น้องตังเมืองลี้ก็โทรมาแล้ว เมืองลี้ถ้าดักเข้านี่ เจริญปอน นมัสการครับผม เอ้า อาจ๋ารย์นิพนธ์ นกยูงลำแพน ผมก็ขอประท้วงพาดพิงครับ เออ ในฐานะตี้พาดพิงเนาะ โยมพิสมัยพาดพิงผมอะ เออ ท่านประธานที่เคารพเนี่ย ผมไม่ใช่ว่าจะไปไอ้หยังก็ไปเยาะเย้ยหรอกครับ เออ เป๋นหยัง ก๋ำลังใจ๋อยู่ เป๋นหยัง ก๋ำลังใจ๋นั่นกะ ไปเป๋นหยัง โธ่ ฮู้กั๋นอยู่ ครับ ฟังกลอนสักสามบทก็แล้วกั๋น เอา ยอมใจ๋เนาะ เออ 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 ทั้งฟักแก้ว อีกฟักหม่น ขนมาเพียบ แล้วเลาะเลียบ เทียบน้ำปิงซิ่งมาหา ขอถวายครูบายองฉลองศรัทธา ถ้าได้มาถึงดอยหล่อให้รอคอย ทั้งมะเขือพร้อมหัวปลีมีมาให้ คงสุขใจได้ลิ้มลองของอร่อย ทั้งผักปังผักบุ้งดีมีทยอย กินมากหน่อยช่วยทำให้กายแข็งแรง กินลาบมากโรคพยาธิอาพาธบ่อย หูดับคอยตามืดมนไม่ทนแสง กลับมากินผักดีกว่าค่าไม่แพง แล้วมีแรงจัดรายการนานๆ เอ่ย แม่นก่อครับ นมัสการครับผม สาธุ ผักปังก็มี มะเขือก็มีนะ วันพูกนี้จะได้ประกาศข่าวสารงานบุญเนาะ ในเมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสีนะ วัดพุทธนิมิตรเปิ้นฝากประกาศมา วัดบ้านเหล่าพระเจ้าตาเขียวตวยเน่อ วัดศรีจุ่มตวย ข่าวใหม่มา พูกเจ๊าจะประกาศข่าวสารงานบุญเนาะ หลายข่าว เจริญปอน ไหว้สาตุ๊ลุง เออ ป้อบุญ ป้อบุญตัน ป้อบุญตันมาแล้ว ฟังอยู่เนี่ยอันเนี่ย นึกว่าหลับแล้วไง บ่หลับ ตุ๊ลุงก็จะหลับไป 2 ชั่วโมงน่ะ ตี 1 ตุ๊ลุงต้องลุกมาแล้ว มันผิดประจ๋ำ เอากับเวลารายก๋านตุ๊ลุงออกนี่ แต่ตี 1 แล้วตื่นเตียวแล้วนี่ เปิดเพลงเก่า ป้อบุญตันก็ไปกั๋นนะลูก เออ ดี อ๋อ ป้อบุญตันก็ไปกั๋นนึ่งอะ ก็ ตึง แจ้งเปิ้นก็ ฮะ ตุ๊ลุงบ่แจ้งเปิ้นก่อวะ ก็หังแม่ไพน่ะกะ เออ เออ นั่น อันเดียวกั๋นน่ะกะ แจ้งแล้ว แจ้ง แจ้งละ เออ เออ แจ้งละ อันเดียวกั๋นน่ะกะ เออ เออ แม่อำภาพันธ์ ชัยเมืองยองอะ เออ ไปตวยกั๋นน่ะกะ ยอดสังก็ประกาศแล้ว แต่ว่าพูกนี้ประกาศลืมกำเนาะ เออ ขอบคุณเน่อ ป้อบุญตันเน่อ ฟังเจ๊าแล้วนะ สาธุ โอ้ วันนั้นก็ขอบคุณครูบาเต้เน่อ ตุ๊ปี้เต้เปิ้นมาส่งดอยไปอะ ไปหนองอาบจ๊างวะนะ เออ หนองอาบจ๊างวะ เดี๋ยวก่อน เดี๋ยวก่อน หนองจ๊างบ้านนี่กะ เจริญปอน แม่ตาไนเจ้า โอ้ แม่ตา แม่ตาไนเนาะ เจ้า วันตี้ 30 พูกกั๋นเนาะ โอ้ ไปเออ 30 อ่ะ เจ้า โอ้ ปะ ของแม่สายพิณเน่อ วันตี้ 30 พบกั๋น แม่สายพิณไปเจ๊าหื้อหน่อยเน่อ ไปซอนะ ตุ๊ลุงอย่าไปนอนปู๊นเนาะ เจ้า อันนี้เน้นว่าเปอร์เซ็นต์ โอ้ ติดกำเหรอ ก๋านเปิ้น แม่ตา แม่ตาไน แม่ฟองได้หลับแล้วก้า กำลังใจ๋เน่อ แม่ฟอง สาธุ แม่ฟองปงดอนตี้หลับแล้ว เจริญปอน ปี้น้องเมืองฝาง ไหว้สาเจ้า ไหว้สาเจ้า เจริญปอน อันนี้จากแม่สาย บ้านแม่ย้อยเนี่ยเจ้า อ๋อ แม่ย้อยสันทรายนี่เนาะ อ๋อ แม่ย้อยสันทรายเจ้า อ๋อ แม่หยังนะ แม่สมภัทรอะ เจ้า อ๋อ อัน ข้าเจ้าจะถามว่า ฟัดเนี่ย ฟัดแล้วนี่ก้า อันฟังรายก๋านตุ๊ลุงอยู่นะ แล้วมันยังเป๋นแค่ตลอดเลยอะ 2 ชั่วโมงอะ เออ อัน มันอันไฟฟ้าดับนะก้า แล้วก็มันก็ตึงวนเนี่ยก้า วนอยู่ เออ 2 ชั่วโมงเลยนะ เออ เออ แม่นน่ะ แม่นน่ะ โอ้ ว่าจะถามนี่เนาะ โอ้ อย่างใดก็ได้ประเทศ ก็ได้ประเทศนี่ดิ เออ มันวน ถ้าว่าอันนั้นไฟฟ้าดับ แล้วมันก็เลยวน เออ เจ้า ก็ตึงฟังตลอด ตี้บ่ได้โทรมานี่ก็บ่ใจ้ว่าบ่ฟังอะ ฟังอย่างเงี้ย ถ้าตุ๊ลุงออกก็ตึงฟังอะ ตุ๊ลุงออกก็ตึงฟังอะ อยากจะก็โทรบ่ได้ เออ วันนี้ก็ได้โทรแล้วเหรอเนาะ วันนี้ก็สายก็ถี่อยู่ แต่ว่ามันเป๋นกระท่อนกระแท่นนะ จัดรายก๋านอะ มันขาดตอนไปหน่อย นกยูงลำแพน มันเน็ตตุ๊ลุงมันอ่อนวะ ต้านพระครูว่านะ ตุ๊ลุงปิดเปิด ปิดเปิดสองเตื้อกั๋น โอ้ หลุดไปแล้วเน่อ เอาเข้ามาใหม่ เจริญปอน ครับผม ขอกราบไหว้สาครับผม โอ้ ไอ้ตุ๋ยมาแล้ว ปู๊ดเหล่าปะกอย ปู๊ดไก่ชนเหล่าปะกอย ดังทั่วประเทศ ครับผม ครับ เป๋นกำลังใจ๋ต้านตุ๊ลุงนะครับผม โอ้ ดีแล้วก้า โธ่ ปี้น้องเหล่าปะกอยก็ฟังกั๋นจะหลายนะ แม่เผยเขาอะ ครับ นั่นหมดครับ นัก นักแล้วกั๋น เออ ครับ นักอะ เขาคนฟังจะหลายเนี่ย ก็ยังบอกฝากผมว่าฝากบอก เออ ไอ้ตุ๋ยเป๋นตั๋วแทนเนาะ เออ ไอ้ตุ๋ยเป๋นตั๋วแทนก่ะเนาะ ครับ ครับผม ครับ แล้วก็หมั่นโทรมาหากั๋นพ่องก่า ปี้น้องเฮาอะเนาะ ปี้น้องเหล่าปะกอย โอ้ วันนั้นก็หันตุ๊ปี้แสวงเปิ้นออกโทรทัศน์เนาะ เปิ้นแป๋งวิหารได้ โอ้ เปิ้นแป๋งวิหาร ครับผม ก็ต่อ เหล่าปะกอย รัตนาราม เราก็กำลังหน้ามืดอยู่กับเดี๋ยวเข่งเซาะ เออ เออ ดีละ ดีละ ขอบคุณไอ้ตุ๋ยเน่อ ครับผม โอ้ ครับ ขอกราบไหว้สาครับผม สุเทพตะเซี่ยวนะ สุเทพตะเซี่ยวเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตางใดจ๊ะ ห้วยบ่อทองดอยสะเก็ด ฟัง อ๋อ อยู่เด้อ ห้วยบ่อทองดอยสะเก็ด ศรัทธาของตุ๊ปี้สมนึกอะเนาะ เจ้า เออ หลวงป้อพระครู หลวงป้อตวย ห้วยบ่อทอง ฟังกั๋นเจ้าละกะ เจ้า เออ ชัดเจนเลยเจ้า เออ ฟังแต่เจ้าละ เออ อ่ะกะ โทรมาหากั๋นพ่องอ่ะกะเนาะ เจ้า ไป พวกเจ้าก็ตั้งใจ๋ดีๆ โอ้ ขอบคุณหลายๆ เนี่ย ดู แถมกึ่งชั่วโมงอะ ศรัทธา โทรกั๋นโทรมาเด้อ ใผบ่ได้อู้ก็อู้ เอ้ย มาอู้ตวยกั๋นนี่ อดหลับอดนอนตวยกั๋นนี่ลูก ฮัลโหล กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่หลวงอ่ะ เออ อีกา แม่หลวงหนองผาขาวมาแล้ว เจ้า แม่หลวงสายฝน สถานีมันดับกะ เออ เจ้า ดับแล้วกะ มันสถานีเปิ้นดี แต่ว่ามันอินเทอร์เน็ตตุ๊ลุงมันอ่อนว่ะ เปิ้นว่านะ อ๋อ พอตุ๊ลุงก็ยื้อผ่อ มันก็มีอันลายและ มีอันแดงหยังขึ้นสักอย่างนี่ อาจ๋ารย์พระครูว่าเปิดแล้วปิดใหม่ สองสามเที่ยวก็บ่ออก เออ บ่ออกว่าอันเน้นลากมันเนาะ เออ นั่นกะเน้นลาก มันโทรมารายงานน่ะ ดังแล้ว ดังแล้ว เออ เอ๊ะ ตางเปิ้นนี่เป๋นหยังกั๋นน่ะ ตางเฮานี่เบิดอย่างนึ่ง เบิดอย่างนึ่ง เอ๊ะ มันอย่างใด มันได้เฒ่าอย่างเจ้ามานี่นะ อันคอมหมดเนี่ย แต่ เจ้า 7-8 ปี๋แล้วนี่นะ มาแป๋ง ไอ้ลุงมาแป๋งเหรอย่า แป๋งข้อนั้นเสีย 5,500 กั๋นนะ 5,200 อ่ะ 5,200 อ่ะเนาะ แป๋งสองเตื้อกั๋น เจ้า เจ้า รุ่นราวคราวเดียวนะ วันนี้มันเฒ่าอย่างเจ้ามันเนี่ย แล้วก็ เฒ่าอย่างเจ้า มิกนี่ก็เหมือนกั๋น มิกนี่ก็บอกว่า โอ้ รู้แต่ต้นได้อะ เจ้า ใหม่กั๋นเด้อลูก เออ นั่นก็ว่าฮับต้านได้มันก้ำเดี๋ยวฮ้อมมันนะ มิกก็ออกข้างเดียวอะ หูอย่างนั้นแตกนี่มันออกข้างเดียว มิกอะ มันจะสเตอร์นี่เป๋นโมโนไปอะ เจ้า ขอว่าศรัทธาได้ยินก็ปอใจ๋ละเนาะ ขอบคุณแม่หลวงนะ เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน้อ เจ้า กราบไหว้เจ้า สาธุ ส่งกระแสเสียงมาตางอาจ๋ารย์พระครูชัยเฮาเน้อ อาจ๋ารย์ชัยทองขัน ปี้อ้ายใต้หูเฮา เจริญปอน ครับ กราบนมัสการรอบสองครับ อ๋อ ปี้อ้ายอะ ได้ยินอยู่กะ ครับ ได้ยินอยู่ครับ ได้ยินทั้งสองคืนแล้วครับ โอ้ ดีละ ดีละ ขอบคุณตางสถานี ได้มอบตึงนมัสการนะครับ โอ้ ดีกะ ครับ ตุ๊ลุงก็ซ้ำเตื้อก็ได้กะฟังเปิ้นน่ะ ฟังอาจ๋ารย์พันพระครู เขาตี้เปิ้นไล่ ครับ เปิ้นไล่มาตางพี้นะ โอ้ ฟังอาจ๋ารย์พระครูปลัดณัฐพงษ์เขาก้า น้องไนเขาก้าเนี่ย ฟังเปิ้นเล่าธรรมโมน พระครูปริยัติชัยวัฒน์ ฟังเปิ้นเทศน์ครับ ฟังนะกะ ครับ แล้วก็ท่านมหาเสาแก้วเขาเนี่ย ฟังหมดอะ เปิ้นไล่มาเนี่ย ครูบาศรีหมื่น ครูบาศรีหมื่นแถมเนี่ย ตุ๊ลุงก็เป๋นไปเรื่อยๆ มันลากหญ้าตุ๊ลุงอะนะ ไปลากหญ้า เอาหั้นหน่อยนิดหน่อยอะ มันเป๋นชิ้นเป๋นอันอะ ครับ ครับ เออ ขอบคุณปี้อ้ายนักๆ เน้อ ครับ กราบนมัสการครับ โอ้ สาธุ ปล่อยดอนจันทร์ฉลองกั๋น ตุ๊ลุงอย่าไปนอนแถมเนาะ เปิ้นโมนอะ ครูบาเดชเปิ้นต้อนรับดีนะ เจริญปอน หลวงเหล็กเขา เจ้า กราบไหว้สาเจ้าตุ๊ลุง เสียงหายไปก้ำเน้อ เสียงฟังบ่เท่า ตะกี้น่ะเสียงหายไปก้ำเน้อ เออ เดี๋ยวนี้ดีแล้วเนาะ ดังแล้วเนาะ ดีแล้ว ดีแล้ว ชัดเจนนะ โอ้ ฟังกระท่อนกระแท่นไปเนี่ย ก่ำลังเล่านิทานนี่ เอาก็ว่า ฟังอยู่เน้อ เน้อ ตุ๊ลุง ขอบคุณแม่สุแก้ว อ้าว สา ธุ เจ้า แม่เป็นก๋ำลังใจ๋นะเจ้าเน้อ โอ้ ขอบคุณหลายๆ อ้าว แม่สุแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสาลีเต เจริญปอน อ้าว ว่ามาเลย ตางใดจ๊ะ ไหว้สาตุ๊ลุง โอ้ แม่คำปันนะ เจ้า เออ แม่คำปัน เหล่าสันปิง มาแล้ว บ้านแป้น เนี่ยฟังบ้านแป้น อ๋อ ฟังบ้านแป้นเรดิโอเนาะ บ้านแป้นก็ เจ้า โอ้ คืนไปไก๋เหมือนกั๋นเน้อ บ้านแป้นนะ อย่างของป้อดมไหม กับของป้อดมก็ไปไก๋ โอ้ วันนี้นี่ปวด 19 สถานีอะ เสียดาย มันก็แต๊ดไปพ่อง เพราะว่าเฮาหายไป อาจ๋ารย์เอาหลักว่า มันหายไปเป๋นเกิ่งชั่วโมงปู้นนะ เออ มัน เพราะว่ามัน เออ แต่ว่าตางฝายหินนี่เปิ้นหายไปเหมือน เพราะว่าหลวงพ่ออาจ๋ารย์พระครูเปิ้นเฝ้าอะเนาะ เมืองฝางก็ได้ยินแล้ว แต่ก็ตางเมืองลี้ก็ทำได้ยินแล้วก้า เมืองลี้เปิ้นโทรมาสักสายเนาะ ขอบคุณแม่คำปันหลายๆ เน้อ เจ้า สาธุ ใผบ่ได้โทรก็โทรมาเดี๋ยวนี้เน้อ โทรสายว่างจะเดีย โทรมาเติม ปี้ยะ จ้วยกั๋นจัดรายก๋าน ประคับประคอง เจริญปอน เออ ติดแล้วเหรอ ติดแล้ว ฮัลโหล ลุงเหรอ เออ อันนี้ปอนั้นอายกะ ปอนั้นอายอะ หูมันดีนะคุณเนาะเนี่ย ปอนั้นอายอะ แปะโป่งเนาะ แปะโป่งเนาะ ฮะ เออ เออ ปอนั้นอายอะ เออ ปอนั้นอายอะ ฮะ เออ เมืองฝางอะ ครับ นึกว่าวันนั้นอายว่ะ อ๋อ นั้นอาย ครับผม โอ้ เดี๋ยวเจ๊าเว้ย เออ เดี๋ยวนี้มันเจ๊า เดี๋ยวมันคืนอยู่ก่า พวกเจ๊าเนี่ย อยู่บ้านใด แม่อายอะ ฝาง ครับ อยู่ฝางบ้านใด อยู่ฝางบ้านแม่สา อ๋อ ฟังติ๊กๆ เด้อ ฟังติ๊กๆ ก่อน นึกว่าเปิ้นอาย เอ อ นั่นแหละ หลายวันละ อ๋อ ดีละ ดีละเนาะ คนยอมเหมือนกั๋น อู้เนี่ย แต่ คนละวันนะ แต่มันก็ยิ่งเปิ้นนะ เออ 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 ยินดีวันนั้นเด้อ ครับ ยินดีกว่า เออ เออ ขอบคุณหลายๆ เออ ครับ ฟังเฮาก็ว่า เอ๊ะ เสียงเหมือนเปิ้นนั้นอายแพะโป๋งเลยนะ เปิ้น ปี้หวังใจ๋ปี้น้องตางฝางเปิ้นเนาะ ขอบคุณเน่อปี้นานเน่อ เจริญปอน ไหว้สาเจ้าค่ะ ตุ๊ลุง โอ้ อันนี้แม่แก้วเนาะ เออ แม่น้อย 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 สุขสบาย เจ้าค่ะ แม่ฟังเจ้าละเนาะ จ้า เออ วันนี้ตุ๊ลุงมาแตนนี่หมอหนาวต๋าเฮ้ย โอ้ ดับไปตั้งครึ่งชั่วโมงนี่ เออ เออ มันดับไปเป๋นชั่วโมงว่ะ เจ้าค่ะ เออ ตังปู้น เดี๋ยวเลย เป๋นหยัง เป๋นหยัง เออ ผู้อาจ๋ารย์เปิ้นมาแก้ไขหื้อใหม่ มันดับ เนาะ ตรงตี้นกยูงลำแพนนั่นแหละ เออ เออ น่ากะ นกยูงลำแพนน่ะ โอ้ จ้ะ เอ๊ะ เจ้าค่ะ คือกำลังใจ๋ตุ๊ลุงเน่อ เออ ขอบคุณเน่อ แม่น้อยเน่อ เจ้าค่ะ โอ้ สาธุ ไหว้สาเจ้าค่ะ ขอเป๋นก๋ำลังใจ๋หื้อแม่น้อยตวย แม่น้อยสุขสบาย เจริญปอน ไหว้สาเจ้า โอ้ แม่อยู่ไหน เสียงป้อยดีหอ ฮะ อยู่ไหน อยู่บ้านไหน ฮัลโหล แม่ แม่ได้ยิน ตี้ไหนเจ้า เออ ได้ยินก่ะ ได้ยิน ตี้ไหนนี่ก่ะเจ้า แม่อยู่บ้านไหน อันนี้อยู่บ้านปางเจ้า อ๋อ บ้านปางแต๊ เจ้า ตุ๊ลุงก็บ่ลำจะฮู้จัก เพราะว่าตุ๊ลุงมึนๆ ได้มาเนาะ อยู่บ้านปาง บ้านปาง ตำบลชุมเวียง อำเภอดอกคำใต้เจ้า แม่ลุงแจ้งแสงทองนั่นก่ะ อย่างพระอาจ๋ารย์เน้นหลักว่านะก่ะ เจ้า แม่ลุงแจ้งเนาะ ขอบคุณนะแม่ลุงแจ้งเน่อ เออ ฟังไปวันนี้บ่ปอใค่สมบูรณ์สักเต้าใด บ่เป๋นหยังเนาะ พวกเจ้าก็ตั้งท่าดีๆ มันได้โทรไปหมั่นเนาะเจ้า เออ ดีก่ะ ดีก่ะ ตุ๊ลุงก็ก่ำลังได้ฮับสายเตื้อเดียวนี่ก่ะ ขอบคุณหลายๆ เน่อแม่เน่อ เออ ฟัง โทรละ ต๋นอื่นโทรไปกู้คืนนะเจ้า โอ้ แต่ก็ นี่ยังบ่ได้โทร เจ้า บ่ได้โทรหมั่น เป๋นหยัง แบ่งกั๋นไปอันน่ะเนาะ บุญฮักษาเน่อแม่เน่อ บุญฮักษาก้ำจูเน่อ อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นเน่อ เจ้า เสียงหายไปเมินเจ้า แล้วก็มันเสียงหาย บทตูดนั้น อันซ้อนกั๋นมารัวๆ นะ อันอย่างอันวิดี โทรศัพท์ตุ๊ลุงนะ ตุ๊ลุงก็ว่ามันเป๋นหยัง เล่านิทานมันจบก่อนนี่ก่ะ เป๋นว่าได้ยุ่มได้ ไหว้สาเจ้าตุ๊ลุง แม่อมร เจ้า ดับไปเป๋นเกิ่งชั่วโมงปู้นน่ะ ฟังไหนก็ได้ ก็เพราะมันมีอุปสรรคอะ ก่ำลังตึกนกยูงแล้ว นี่ ก็เลยว่าเปิดสายแหละ ความจริงนี่ติ๊กไว้เนี่ยจะหลายแล้วเนาะ อ๋อ มันฟ้าวไปแล้วเนาะ เดี๋ยวนี้ก็ดีละ ได้ยินจะทีละ นั่นก็ดีละ มันจะผิดกับสถานีเปิ้นนะ ผิดทางตุ๊ลุงปี้ มันอินเทอร์เน็ตมันอ่อน อ๋อ สถานีเปิ้นดีหมด แต่มีกะหังตุ๊ลุงปี้ ฟังมันลำ มีโทรหายไปไหน เออ เออ นั่นก็ เจ้า เจ้า เออ ฟังอยู่เดี๋ยวนี้ชัดเจนดีแล้วเจ้า โอ้ ขอบคุณเน่อ แม่อมรเน่อ ทา เจ้า ดอยข้าง ทาดอยข้าง โอ้ ในเมืองฝนก่ำลังตกว่า น้องเบลว่า เจริญปอน ไหว้สาเจ้า โอ้ เด็กหญิงอวน เจ้า ลงอวนมาฟังเจ้าละกะ อ้อ เออ ดีกะ ฟังตะกี้กับตี้มันหายนะกะ โทรมาตุ๊ลุงตะกี้ แล้วก็ เออ นะกะ หันเบอร์โทรลงอวนอยู่นะ เออ ก็นะกะ เฮาก็ว่า เออ แค่ปัดไกลไปทางไหนก็ได้ บัดนี้นี่บ้านแป้นเลย บ้านแป้นนี่นี่ โอ้ อ๋อ ฟังบ้านแป้นเนาะ เป๋นหยังแหละ ได้ฟังก็ได้หั่นน่ะ เออ เออ มันสุดวิสัยอะ ตุ๊ลุงก็บ่ใค่ฮู้แต๊เนาะ ตุ๊เตยก็ไปต๋ามเนี่ยนี่ โอ้ ไม่ใช่ ไปลืมเพลงกันนะเนอะ สวรรค์ชาวนานะ อ๋อ มีกะ มีกะ สวรรค์ชาวนามีกะ เจ้า พวกนี้ได้เลี้ยงเจ้าตี๋กำกะ หาเหลือกิ๋นนี่จ้ะ เจ้า ขอบคุณโอนเนอะ เจ้า ไหว้สาเจ้า จะได้เอาปอนั้นอ้ายแผ่โป่งมายืนโยงยังไงอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ ปี้น้องดอยแดน ต้องฝายดอยแดนเนาะ เจ้า แม่สายพิณมาแล้ว ได้ฟังหื้อหน่อยเดียว นะกะ โอ้ ต๋อนตี้สองจะเน็ตอะ อัน เจ้า นกเหยี่ยวนั่นนะ เจ้า นกเหยี่ยวนั่นน่ะ เปิ้นว่าอันนั้นต๋อนแรกอะนะ นกมัน นกยูงลำแพนนั่นนะ เจ้า เออ เดี๋ยว ดิ้ม พวกเจ้าต้านเล่าหื้อฟังทำไม อัน เจ้า ต๋อนตี้สอง อันนี้เอามาเล่าแหมเน่อ ต๋อนตี้สอง ได้ฟังหื้อหน่อยเดียว ก่ำลังม่วนน่ะ เออ เรื่องตี้สอง ดับไปเอวอะ เออ เรื่องตี้สองกั๋น นกนะกะ เจ้า เออ ติดต๋ามตลอดเน่อ โอ้ ขอบคุณเน่อ ยินดีหลายๆ เน่อ เจ้า ก็โทรบ่แตนเปิ้นเนาะ เจ้า ก็ได้กับฟัง ฟังเปิ้นโทรก็ม่วนเนาะ เออ นั่นน่ะ เฮาก็ว่าอัน เจ้า ฟังเปิ้นโทรม่วนดี เออ แล้วเจ้า บอก แล้วเฮาโทรบ่แตนเปิ้น บอกแม่จ๋ำปีโทรมาพ่องกะ แม่จ๋ำปีอะ เจ้า เออ เจ้า เออ ช่วงนี้บ่ได้ปะกั๋น เออ เจ้า นั่นน่ะ ป้อดุล เจ้า เขา เจ้า ป้อดุลเปิ้นปิ๊นอันหยังก็ โคกหนองนาหยังน่ะ สวนเปิ้นน่ะเจ้า อ๋อ อันกะ เจ้า สวนเปิ้นปิ๊นโคกหนองนา เปิ้นก็ สังเปิ้นก็มีหมดเน่อ โอ้ หน่อก็มีเน่อ โอ้ สวรรค์น่ะบ่แอ่วหากั๋นเนาะ เจ้า ได้ เดี๋ยวนี้ก็มีหมด แล้วก็หน่อก็จะออกเนาะ เออ รถไปบ้านป้อหลวงศรีวัง เจ้า ลำไย อันสะเลมเปิ้นก็มีเน่อ ยำสะเลมนะ อ๋อ ดีกะ เจ้า ปิ๊นสะเลมดอ เจ้า มันมีกู้อย่าง กะเฮาไปแอ่วนี่ กะจับอันใดก็ได้หมดเน่อ เจ้า เออ ขอบคุณแม่สายพิณเน่อ เจ้า เนาะ สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณ ขอบคุณ เจ้า กราบไหว้สาเจ้า นี่ก็ปี้น้องต้องฝายดอยแดนเน่อ เกยกิ๋นเกยตานตวยกั๋นเนาะ ตางปู๊นเปิ้นก็ฟังกั๋นหลาย เจริญปอน อาจารย์ เออ โอ้ โอ้ ยังว่าโทรยากล้ำเหลือ เออ หลวงต๋ามูลนะ ครับผม โอ้ ตุ๊ปอทาเปิ้นเนี่ย หลวงต๋ามูล เออ นั่นเน่อ บ่ได้โทรหาแล้วนะ เออ นั่นก็หาหน้าหาต๋า เออ โทรมาพ่องกา มันเสียงซะตะฮือ 3 บาทอะกะเนาะ โอ้ มา โอ้ อันนี้ก็น่าสาย ไม่รู้หน้าก็เหลือฟังก็ โอ้ ตึงวันเดียวเจ้านะ อันหลวงต๋าฟังตึงวันเหรอ ฟังไปติ๊กๆ อะ เริ่มพวกเจ้าก็มาอยู่นะ ฟังได้ยินชัดก่อ ชัดเจนเนี่ย ชัดเจนดีดู อาจารย์ ฮะ ได้ยินชัดวะ โอ้ ชัดเจนดีขนาดแหละ โอ้ เสียงป้อยจะดีอะ หลวงต๋า อ๋อ อันนี้ เออ ขอบคุณนะครับผม เออ ดีกะ ดีกะ โอ้ ดีใจ๋เน่อ หลวงต๋าโทรมานะ พระครูก้าได้ยินว่า วันเจ้าอันนี้ว่า คือพระครูแตนเมื่อวานแต่เจ้าก็เลยเนี่ย เปิ้นก็จัดเสียดายนะ เปิ้นก็จัดเสียดาย แล้วก็เปิ้นอยู่นี่มันเป๋นอย่างอี้ เพราะว่าเปิ้นมีความจ๋ำเป๋น เปิ้นไปปฏิบัติศาสนกิจ เวลาหัวเราะซะก่อน นั่นกะ หลวงต๋าก็อารมณ์ดีเนาะ เออ เป๋นหยังอะ เมินนั่นน่ะ เวลาหัวเราะ เออ นั่นกะ ตำน้ำพริกอัน ตำน้ำพริกจะไคร้ก็ลำนะเนาะ เออ เออ ว่าจะดีมา จะดีมา ก็มา ถามว่าได้ เออ อันนั้นก็ โอ้ย โอ้ จะมันเป๋นหยัง ว่าจะดีมาแล้วแหละ โอ้ เจียงใหม่มา ถามว่า เป๋นหยัง เป๋นหยัง ป้องกั๋นตั๋วเองนะ เออ ป้องกั๋นตั๋วเอง เนาะ เออ วัน 30 วัน 30 จะไปไหน ไปสุขเตินก็ไปไหน อ๋อ ไปซบเตินบ่กะ มึงเถิน ฮะ เออ ซบเตินว่ะ ซบเติน เอ๊ะ จะว่าจะไป จะว่าจะไป มีรถว่าหา ไปได้กะ ไปกะ ไปกะ ฮะ ก็เอารถมาก่อน รถไปตวยกั๋นกะ รถปิกอัพก็ได้ มันมีรถอะ มันมีรถอะ เออ อันนี้ก็ต้องแจ้งไปตี้ต้านพระครูปู๊นเน่อ เออ เออ เดี๋ยวดู เดี๋ยวดูไว้ เอาปู๊ดำไว้อะ เอาปู๊ดำ เออ เสือหมอบ เสือหมอบ เออ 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 สาธุ โอ้ ไหว้สาเน่อ ไหว้สา ตุ๊ลุงก็ว่าจะเอาเสือหมอบไปนะ อัน เนี่ย อันปู๊ดำตุ๊ลุงไปนะ เขาขึ้นมีไผขี่ไปครับอะ เออ เออ เดี๋ยวดู เดี๋ยวตุ๊ลุงไว้ เอาปู๊ดำไว้อะ เอาปู๊ดำ เออ เสือหมอบ เสือหมอบ เออ เออ สาธุ โอ้ ไหว้สาเน่อ ไหว้สา ตุ๊ลุงก็ว่าจะเอาเสือหมอบไปนะ อัน เนี่ย อันปู๊ดำตุ๊ลุงไปนะ เขาขึ้นมีไผขี่ไปครับอะ มอจะดีแหละ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง อยู่ตังใดจ๊ะแม่ อ๋อ ตี้ฟังก่ำลังกั๋นน่ะนะ โยมแม่บัวคำ อ๋อ แม่บัวคำเนาะ อ๋อ เป๋นหยังพวกเจ้านี่ เออ เจ้า เรื่องตี้สองนั้นมันเล่าหื้อฟัง เจ้า พวกเจ้า อัน แล้วก็ได้หื้อก๋ำลังใจ๋ด้วยเน่อ โอ้ ขอบคุณเน่อ ขอบคุณหลายๆ เนาะ เพราะว่าใจ๋อันเจ้าก่ะ เจ้านี่ แต่เอามาเล่าทำไมเนาะ เจ้าบ่ายเนาะ ม่วนได้บ่แม่น เออ ขอบคุณแม่บัวคำเน่อ ผู้ฟังแถมเนาะ เจ้า ยินดีหลายๆ ขอบคุณนะ คะ เป๋นก๋ำลังใจ๋เน่อ โอ้ สาธุ สาธุ เจ้า เจ้า แม่จ๋าเน่อ วันนี้นี่เป๋นวันเปิดสายแต๊ๆ กั๋นนะ โอ้ โดนแล้วนำ 15 นาทีนะ โทรเข้ามา ก้านแล้วก้า หือ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้หนองบัวไชยปราการนี่กั๋นน่ะ แม่สีทอนเหรอ เจ้า โอ้ ขอบคุณเน่อ ฟังกั๋นไป เจ้า แค่มานี่ไปงานเขาดำ อ๋อ ดีก่ะ ดีก่ะ สงเคราะห์กั๋นไป เจ้า ขอบคุณเน่อ สาธุ สาธุ เปิ้นไปเขาดำมาอยู่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตางใดจ๊ะแม่ อยู่ไหน เจ้า บ้านปิน อำเภอดอกคำใต้ แม่เจนจิลาเจ้า โอ้ ปุดโธ่ ไปแถวเวียง อันดอกคำใต้เหมือนกั๋นได้ โอ้ เจ้า ไปจัดไก๋ดู ดอกคำใต้ จังหวัดพะเยาเจ้า ฟังได้ยินถี่ชัดเจนเหรอ เออ เจ้ามันดักไปกำนะ เจ้า ฟังอยู่เจ้า แต่บ่มีเบอร์ อ๋อ ไปขอเบอร์ เจนจิลา แต๊ เจ้า ก่ะฮะ ตุ๊ลุงก็ลืมบอกเบอร์โทร โอ้โห เจ้า ขนาดบอกเบอร์โทรนะ บ่ได้ บอกเบอร์ โอ้ แต๊ก็ลืมไปฮะ บอกบ่ถูก เออ เออ แต๊ก็ลืมไป ขอโต้ษ ขอโต้ษ เจ้า ได้จ้ะ ได้จ้ะ เจ้า นั่นก่ะ คนอื่นนั่นก่ะ คนอื่นตี้เปิ้นมีนั่นก่ะ ลืมแต๊ลืมว่า เจ้า โอ้ ฟังก็ม่วนดีแต๊เนาะ นิทานบ่ได้ฟังดีสักกำเนาะ นั่นก่ะ เล่าเรื่องเดียวก็บ่จบสักกำอะ เรื่องตี้สองก็เล่า เจ้า ไปแหม พวกเจ้าก็เล่าต่อ วันหลังตุ๊ลุงเอามาเล่าใหม่เนาะ เจ้า เออ ตั้งใจ๋ว่าจะดี เจ้า แล้วก็ติ๊กๆ ว่าจะหลาย สาธุเน่อ เจ้าออกสถานีไหนนะเจ้า เจ้าออกสถานีตางในพี้ ตางเจียงใหม่พี้ ตางเมืองฝางพี้นะ โอ้ หลายหาบ่ใค่ปะเลยเนาะ ปะแหละ ถ้าว่าฟัง เจ้า ตางอินเทอร์เน็ตนี่ได้ เปิ้นมาได้ยินนะตุ๊ลุงเนี่ย เออ มึนๆ ได้แม่นมาเตือน มาแตนเปิ้นได้เหรอ เออ เจ้า แตนเปิ้น แต่ว่า ออกมานัดกับเจ้า ม่วนดี เออ อู้ม่วนดีเจ้า ขอบคุณเน่อแม่เจนจิลาเนาะ เจ้า โอ้ ฟังกู้ต๋นกู้องค์ แม่น เจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า แต่ก็ลืมไปได้ก็ 089-955-6506 เจริญปอน ไหว้สาเจ้า แม่หลวงอยู่ไหน แม่ ฮะ แม่อยู่ไหน แม่อยู่บ้านไหน แม่หลวงอยู่ ฮะ แม่อยู่ไหนก่อ แม่หลวงอยู่เมืองพานเจ้า โอ้ อยู่เมืองพาน วันนี้ปี้น้องเมืองพาน ตุ๊ลุงก็มีเหรอ เมืองพาน ฮะ ฮะ เมืองพานหรือว่าเมืองปาน เออ ฟังจั๊ดแล้วก่อแม่ ตี้ถ้าไปเถิงชั่วโมงเนาะ เออ เจ้ามันทักไปก่อน เจ้า เจ้าหาหมู่ตี้เก่า ตี้จ๋าพวกเนี่ย ลืมไป ลืมไป ลืมบอกเบอร์โทรไปเจ้า นั่นเนาะ มันกัง เออ โด ตุ๊ลุงก็ลืมไป มันกังอะ ตุ๊ลุงมันสิกังแล้วก็ลืมบอกเบอร์โทร อันนี้เจ้าเอาหาได้เนี่ยลูก เออ เออ จดไว้ข้างฝาก่ะ เขียนฝันไว้ตี้ข้างฝา ยินดีแม่เน่อ บุญฮักษาเน่อแม่เน่อ พวกเจ้าฟังแถมเนาะ สาธุ เออ 089-955-6506 โอ้ ลืมบอกเบอร์โทร 089-955-6506 เอา เจริญปอน ไหว้สาเจ้า แม่อุ๊ยบ้านโฮ่งลำพูนเน่อ โอ้ แม่อุ๊ยศรีพันธ์ แม่อุ๊ยศรีพันธ์ 80 ปี๋แล้วเนาะแม่ เจ้า โอ้ย ฟังธรรมะเข้าใจ๋ดีเน่อ เออ ดีก่ะ ก๋ำลังใจ๋เน่อ โอ้ ขอบคุณหลายๆ เนาะ เจ้า ฟังทุกต๋นทุกองค์ มาเจ๊า 3 โมง 4 โมงก็ฟังเจ้า เออ พวกเจ้าฟังแถมเนาะ เจ้า เออ ดีละ ดีละ ฟังวิทยุเจ้า ไว้บนหัวเนี่ย เออ อันนั้นก็ดีละ เจ้า ก็ก๋ำลังใจ๋เน่อ สาธุ นี่ก็พื้นที่ เจ้า พื้นที่ของอาจ๋ารย์พระครูปริยัติรังสรรค์ รังสรรค์ ด็อกเตอร์นะ บ้านโฮ่งหลวง กราบนมัสก๋านตุ๊ลุง โอ้ ปอยันนะ ปอบุญศรีกะ ฮะ บ่ใจ้ก่ะ ฮะ ตางใดน่ะ เออ มาจากเกสรครับ โอ้ เกสรเหมือนกั๋น เสียงเหมือนป้อบุญศรียันน่ะ เกสรน่ะเนาะ ป้อน้อยผล โอ้ ป้อน้อยผล โอ้ เนี่ย ได้ยินก็ได้ยินนะ ป้อน้อยผล ป้อน้อยผลเนาะ อยู่ ครับ ป้อน้อย โอ้ ชัดเจนดีเลยครับ ชัดเจนดีเนาะ โอ้ ดีแล้ว ดีแล้ว ตุ๊ลุงมาแตนเปิ้น แล้วก็มันก็คุกคักไปหน่อยนึง ปิ๊กกระท่อนกระแท่นไปหน่อย เออ มาแตน มวยแตนแหละครับเลย เออ บริหารเวลาเนาะ ครับ ครับ เป๋นหยังครับ เนาะ ยังไงก็ดีเหมือนกั๋นเนาะ มันก็มีผิดพลาดพ่อง โอ้ ตั้งใจ๋ มีหยังก็มีหยัง ดีแล้ว ดีแล้ว เออ นะ ขอบคุณป้อน้อยผลเน่อ ครับ โอ้ บุญฮักษาก้ำจูเน่อป้อน้อยเน่อ ครับ เนี่ย เป๋นก๋ำลังใจ๋นะครับ โอ้ เน่อ ขอบคุณหลายๆ โธ่ เนี่ย ป้อน้อย ครับ ป้อนานเนาะ ป้อน้อยป้อนานเปิ้นก็ยังเป๋นก๋ำลังจิตก๋ำลังใจ๋ ตุ๊เจ้าครูบาอาจ๋ารย์เปิ้นก็ฟังนะ เออ เฮายังฟังเปิ้นน่ะ ฮะ ฮัลโหล ฟังอยู่เน่อ แม่อยู่ไหน ฟังอยู่เน่อ แม่อยู่ตี้ไหน อยู่สันทรายเจ้า โอ้ สันทรายก็ได้ยิน เวียงป่าเป้าเจ้า ฮะ โอ้ เวียงป่าเป้าบ่ อ๋อ สันทรายเวียงป่าเป้าก็มีเนาะ เจ้า อาจ๋ารย์อยู่ไหนเจ้า ตุ๊ลุงอยู่วัดพระธาตุดอยน้อยเนี่ย เออ ดอยน้อย เออ อำเภอดอยหล่อเนี่ยกะ เออ อยู่ดอยหล่อ เออ ตุ๊ลุงเป๋นคนฝั่งละปูน เป๋นคนป่าซาง ปูนละเป๋นยอง ฟังจัก ฟังจักนักเจ้า โอ้ ดีกะ ดีกะ โทรมาอีกกะดีแล้วเหรอ โอ้ ก็หาติดนี่นะ ก็เกี่ยวกับติดก็เกี่ยว ติดแล้ว ติดแล้วเนาะ บุญฮักษาก้ำจูแม่โลงเน่อ เจ้า อยู่ดีมีสุข อายุหมั้นขวัญยืน ตลอดเน่อ ดีกะ ดีกะ เออ เจ้า ดีแล้ว เป๋นก๋ำลังใจ๋อาจ๋ารย์เน่อ โอ้ ขอบคุณหลายๆ เน่อแม่เน่อ เออ อาจ๋ารย์อยู่สุขสบายเน่อ บ่ได้เจ็บเป๋นหยังเน่อ โอ้ สาธุ สาธุ เออ อันเดี๋ยวก่อนตุ๊ลุงก็จะขอยุติก๋านฮับสายเนาะ ตุ๊ลุงก็จะจบเวลาก่อน ฮับสาย อ่ะ เจริญปอน เจริญปอนสายสุดท้ายเนาะ ไหว้สาเจ้า เออ อยู่ตางใดจ๊ะ อยู่แม่แตงเจ้า โอ้ แม่แตง โอ้ อันนี้แม่แตง ปูนอินทขิลเนาะ กั๋น ปี้น้อง วันนี้ก็ผิดพลาดประก๋านใดก็ขอสุมาอภัยกับป้อน้อยป้อนานครูบาอาจ๋ารย์ แต่ตี้เปิ้นฟังกั๋นเนาะ เป๋นตะกุกตะกักไปหน่อยเนี่ย กั๋นเวลากวานตะ กวานเก่าเปิ้นอยู่นะ บึดอย่างนึ่ง บึดอย่างนึ่ง กั๋นเจเจ มื้อนี้ก็ได้ยังแควนหน่อยนึ่ง ธูปจุดเทียน บูชาพระ บูชาเจ้า หุงข้าวต้มแกง ทำเสร็จสรรพ ดับไฟซะให้เรียบร้อย วันนี้หลับฝันดีเนอะ